องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า สอนให้เฮาฮู้ความเป็นจริง เข้าใจความเป็นจริง เห็นความเป็นจริงของวัฏสงสาร ตายเนี่ย บ่มีผู้ใดพออยากตายพอปานใด แต่ว่าตายมันมาจากหยัง ตายมันก็มาจากเกิด คันบ่เกิด มันก็บ่มีตาย วัฏสงสารหากเป็นอยู่จั่งซี้ ทุกชีวิตได้วนเวียน เที่ยวเกิดเที่ยวตายนับภพนับชาติบ่ถ้วน โยมพิจารณาก็เห็น เฮาพากันได้เข้าวัดเข้าวา ได้ฟังธรรม ได้ทำความเข้าใจ ได้เห็นสัจจะอยู่บ่อยๆ แต่ว่าก็ยาก สำหรับการสิถอดถอนกิเลสตัณหา ซึ่งเป็นต้นเหตุของการเกิด คิดนำเด้ ฟังแล้วก็คิดนำ คันเฮาฟังให้มันผ่าน มันก็ได้แต่บุญ แต่คันฟังเพื่อทำความเข้าใจ มันก็จะได้ความเข้าใจตื่ม ซึ่งธรรมะที่องค์สมเด็จพระบรมศาสดานำมาตรัสมาบอก มันบ่แม่นเรื่องไกลตัวที่เฮาบ่สามารถสิฮู้ได้ มันเป็นเรื่องอยู่ใกล้ตัว เป็นเรื่องอยู่กับเฮา ธรรมะเป็นเรื่องของทุกคน เป็นเรื่องของเฮา เรื่องกาย เรื่องจิต เรื่องความเป็นจริงที่มันเกิด พระพุทธเจ้าบ่ได้ไปเอาเรื่องอยู่นอกโลกนอกจักรวาลอิหยังมาเว้า เว้าเรื่องกาย เรื่องใจ เรื่องทุกข์ เรื่องบ่ทุกข์ จั่งซั้นเฮาพิจารณาต้องเห็น สันทิฏฐิโก เป็นสิ่งที่ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง อย่างการเกิดมันเนี่ย ก็ย้อนว่ากิเลสในใจมันยังมี ยังมีฮัก ยังมีซัง มีดีใจ มีเสียใจ มีฮัก มีโกรธ มีเกลียด มีกลัว มีโลภ มีหลง ค้างคาอยู่ในใจ สัตว์ทั้งหลายจึงเวียนว่ายตายเกิด บ่มีเบื้องต้น บ่มีท่ามกลาง บ่มีที่สุด แต่การได้เกิดมาเป็นคน มาเป็นมนุษย์ ถือว่าเป็นความโชคดีที่สุด ในบรรดาสรรพสัตว์ทั้งหลายที่เวียนว่ายตายเกิดในวัฏสงสารเนี่ย มนุษย์ถือว่าประเสริฐที่สุด เฮามักย้องเว้าเจ้าของว่า มนุษย์เป็นสัตว์ประเสริฐ มันสิประเสริฐจริงบ่ ถ้าบ่มีธรรมะ ถ้าบ่มีธรรมะ บ่เข้าใจในเงื่อนไขของชีวิต บ่เข้าใจในเงื่อนไขของวัฏสงสาร แล้วก็บ่พยายามลด ละ เลิก เหตุเฮ็ดให้เกิด เหตุเฮ็ดให้ทุกข์ บางเทื่อก็มุ่งหน้าสร้างบาปสร้างกรรมโดยบ่งึดอิหยัง ความรู้ความสามารถ ความฉลาดแบบโลกๆ ซ่อยหยังบ่ได้ ความร่ำความรวย หมื่นล้านแสนล้านซ่อยหยังบ่ได้ คันถ้าบ่มีธรรมอย่างเดียว ฉลาด ตั๋วคนได้หมดโลก กินคนได้หมดโลก จบด็อกเตอร์ 88 สาขา แก้วแหวนเงินทองจักสิไปเก็บไว้ไส มันหลายโพด แต่หากประมาทในบาป ประมาทในบุญ คิดว่าสิเก็บเกี่ยวเอาให้หลายที่สุด นั่นคือคนหลง โลภหลง คันมีคนขัดขวาง ก็โกรธอาฆาตพยาบาทจองเวร สิ่งเหล่านี้คือเหตุของบาปทั้งหมด เหตุให้เกิดทั้งหมด แม้แต่ฮัก ความฮัก ความพึงพอใจ ความลุ่มหลง ความผูกมัดรัดรึง ยึดมั่นถือมั่น อันนี้ก็เป็นเหตุให้เกิดคือกัน เป็นเหตุให้เกิด เกิดมาแล้วก็มาเจ็บ มาแก่ มาตาย โยมเห็นอยู่ อันเฒ่าอันแก่เนี่ย บ่มีผู้ใดอยากเฒ่าจักคนนั่งอยู่นี่ ถามเบิ่งโลด ผู้ใดอยากเฒ่าแน่ บ่มีผู้ใดว่า อยากเจ็บอยากป่วย อยากไข้อยากโซ ผู้ใดมีแน่ อยู่ดีๆ โอ้ย กูอยากโซเด้ กูอยากไข้เด้ บ่มีผู้ใดว่า แต่ว่าอยากตายนี่มีว่าอยู่ กูอยากตายให้มันส่วงกรรมส่วงเวรเด้ กูอยากตายให้มันรู้แล้วรู้รอดเด้ แต่ก็เว้าซื่อๆ ดอก แต่ว่าหั้นมีผู้เว้าอยู่ตัวนี้ อยากเฒ่าบ่อยากเว้า อยากเจ็บอยากป่วยบ่เว้า แต่ว่าอยากตายนี่เว้าอยู่ แต่ว่าใจอีหลีบ่แม่น อยากตายเด้ แต่ว่าปวดหัวแล่นหายากินโลด เป็นหยังล่ะ ย้านตาย เป็นหยังจั่งย้านบัดนี้ ก็ลองถามเบิ่ง มันบ่มั่นใจแม่ออก คนที่ย้านตายนี่อาตมาผู้หนึ่งละ เหตุที่ย้านตายนี่ เพราะเฮาบ่มั่นใจ ว่าคันตายลงเนี่ย มันสิไปไส แน่นอนว่าร่างกายนี่มันต้องไปกองฟอนแน่ๆ ไปเมรุแน่ๆ บ่ได้ห่วงร่างกาย แต่สิ่งที่ห่วง สิ่งที่ย้าน คือย้านใจเนี่ย ย้านจิตวิญญาณ มันสิไปสู่อบาย ซึ่งอาตมาก็เชื่อ 100 ถึง 100 ไปอบายแน่นอน หนึ่งในล้าน หนึ่งในล้าน จั่งสิบ่ต้องลงอบาย เอาหยังมาคิด เอาหยังมาเป็นเครื่องวัด เอาคน บาป อกุศล ที่ตนเฮ็ด ตนสร้าง ตนทำ ด้วยกาย ด้วยวาจา ด้วยใจที่ถึงพร้อมด้วยเจตนานั่นล่ะ ที่ตนเองเฮ็ดไว้ ทำไว้ เว้าไว้ คิดไว้ มันสิกลายเป็นมรดกบาป นำพาดวงจิตวิญญาณนั้นลงสู่อบาย บ่ต้องเว้าถึงคนอื่นคนไกลนี่ ถามโตโยมเองนี่ว่า แต่ละมื้อแต่ละเว็น ขนาดเฮาคนเข้าวัดเด้นี่ เฮาคนเข้าวัดก็ว่าคนบุญประโทประทายแล้วเด้ ตื่นขึ้นมาก็นึ่งข้าวใส่บาตร ลงวัดจังหันถวายเพล แต่ว่าความคิดที่เป็นบุญเป็นกุศล ในมื้อจากตื่นจนหลับ ระหว่างคิดหวังดีต่อคน คิดย้านบาปย้านกรรม คิดฮอดคุณงามความดี กับคิดบ่ดี คิดอิจฉาริษยา คิดจองกรรมจองเวร อิหยังหลายกว่ากัน โยมตัดสินเจ้าของโลด ความปากความเว้า ที่เว้าเพื่อปลุกให้คนได้เกิดความดีความงาม เว้าให้คนฮักกันแพงกันสามัคคีกัน เว้าให้คนตั้งมั่นในศีลเป็นอยู่ในธรรม กับเว้าพื้น นินทา ใส่ร้ายป้ายสี ทั้งๆ ที่ฮู้ว่ามันบ่จริง ทั้งๆ ที่ฮู้ว่ามันบ่แม่น แต่ว่ากูบ่มักหน้า กูก็สิเว้าให้มันเสียหายเสียคนไปเลย อิหยังหลายกว่ากัน เอาเฮานี่ล่ะ ผู้เข้าวัดประจำนี่ล่ะ ผู้ใส่บาตรซุมื้อ ผู้ไปจังหันซุมื้อนี่ เอา การกระทำทางกายล่ะ ซอยเหลือคน ซอยเหลือสัตว์ ด้วยความหวังดี ด้วยความปรารถนาดี กับการเบียดเบียนข่มเหง จากตื่นจนหลับ อิหยังหลายกว่ากัน ผู้บางคนที่มั่นใจในตนเอง มีศรัทธา มีความเพียร มีความอดทน มีความมั่นคงในใจ มีปัญญา คอยแยกแยะผิดชั่ว ถูกผิด บุคคลเหล่านั้นก็จะมั่นใจในบุญในกุศลในคุณงามความดี คนเหล่านี้ก็มีอยู่ เว้าพื้นบาป ผู้บางคนย้านเลยเด้ คันเว้าพื้นพระ แม้แต่เว้าถึงในเรื่องคุณงามความดี ก็ฮอดนบมือเว้า เว้ากับหมู่นี่ เว้าถึงครูบาอาจารย์ นบมือจั่งเว้า พื้นเพิ่น เว้าเรื่องดี แต่มันสิมีจักคน ส่วนใหญ่ หวย ตีตะหมาดเว้าพื้นพระ คำว่าเว้าพื้นนี่คือนินทาเด้ ใส่ร้ายป้ายสี บ่แม่นตีตะหมาดอย่างเดียว ลางเทื่อเคี้ยวหมากพร้อม เหยียดขาเคี้ยวหมากเว้าพื้นพระ หน้าตาเสยเลย ลองเบิ่งแล้วมันสิเป็นหยัง นี่คือบ่เข้าใจ เกิดมาเป็นมนุษย์ ถือว่าโชคดีกว่าเทวดา ดีกว่าพรหม เพราะมีโอกาสได้สร้างน้ำทำบุญ ได้มีโอกาสฟังเทศน์ฟังธรรม ได้มีโอกาสเดินจงกรมนั่งสมาธิภาวนา แต่ด้วยความหลง ด้วยความบ่ฮู้ ส่วนหนึ่งก็จากการบ่ได้ยินบ่ได้ฟัง ลางเทื่อก็ฟังมาผิด บ่เข้าใจ บ่แจ่มแจ้ง บ่ชัดเจน ก็เลยหลงทีปหลงแดน แล้วมันมาเกิดเป็นคนเนี่ย อยู่ในโลกมนุษย์มันบ่โดนจักเม็ด โยมคิดดีๆ เด้ อย่าเชื่ออาตมาง่ายเด้ เกิดมาอยู่ในโลกนี่ น้อยนิดเดียวอายุคน มายามโลกชั่วคราว แป๊บเดียว คือโยมพ่อออกนอนอยู่ในโลง เป็นน้องอาจารย์แถม อายุก็สิจักปี จักปีอาจารย์แถม 39 ปีนั่น เห็นบ่ 39 ปีก็น้อยกว่า 40 แล้ว เจ้า 40 นี่ถือว่าเจ้ากายตายซั่นบ่บัดนี้ 40 41 สิว่าเจ้าของยืน คือสิบ่ตายดอก มันเลยแล้ว สิว่าบ่ คันมันส่วงไปแล้วก็แล้วของใครไป มันก็สินำไปเรื่อยๆ เจ้ากาย 39 ฮอด 40 แล้ว เอ้า ข้อยก็สินำเจ้าไปนี่ล่ะ ตายมันว่าซั่นเด้ เอ้า 40 เจ้าบ่ตาย 41 ข้อยก็จอบไปนี่ละ จอบไป จอบไป เฮาหนีไปได้จาก 40 เลยไปฮอด 50 ก็สิคิดว่าส่วงซั่นบ่ บ่ มันก็นำไปฮอด 60 60 บ่ตาย นำไปฮอด 70 ฮอด 80 มันว่าไปโลด บ่เกิน 100 ดอก มันว่า เห็นบ่ บ่เกิน 100 ก็ต้องตาย แต่ว่าหน้าที่ที่เฮาต้องเฮ็ด พระพุทธเจ้าก็บ่ได้สอนให้ย้านตายเด้ล่ะ แต่ว่าเฮาหากย้าน เหตุที่ย้านก็คือว่า เพราะว่าเฮาบ่มั่นใจว่า บุญกุศลคุณงามความดีที่เฮาสร้างเฮาทำไว้ มันเพียงพอหรือยัง คนที่บ่ย้านตายนั่นก็มีคือกัน คนที่สร้างบุญสร้างกุศลไว้หลายเพียงพอ จนยกจิตยกใจ สู่ความเป็นพระอริยะ ตายกับอยู่บ่แตกต่าง แม้แต่คนเฮ็ดบุญหลายอะโยม บางสองมื้อก่อนเนี่ย อาตมาได้คุยกับโยมผู้หนึ่ง เพิ่นว่าอยากเฮ็ดบุญอยู่ มีเงินหลายอยู่ เป็นร้อยล้านพุ้นน่ะ แต่ว่าหั้นบ่ทันอยากเฮ็ดบุญหลาย บ่ทันอยากตาย ย้านบุญพาตาย เพิ่นเว้าพื้นอ้ายเพิ่น โยมก็ไม่รู้นะพระอาจารย์ เพิ่งรู้ว่าพี่ชายเขาไปแอบทำเจดีย์ ไปแอบเฮ็ดเจดีย์ผู้เดียว 50 ล้าน มึงได้เนี่ย เป็นคนใจดี ผู้น้องก็ว่าแต่เพิ่นบ่เฮ็ดบุญ ว่าแต่บ่เข้าวัด เฮ็ดบุญซ่อยเหลือคน พี่น้องคนตกทุกข์ได้ยากลำบากลำบน ว่าแต่ไปฮู้ ลาวฮู้จัก จกให้เลยเทื่อละ 5,000 เทื่อละหมื่น คันเป็นพี่เป็นน้องคนฮู้จักกันสนิทกัน แสนสองแสนก็ให้ไปซื่อๆ ลาวก็คิดว่าแต่แม่นเฮ็ดแต่จั่งซั้น บ่เข้าวัดบ่เข้าวา เพราะลาวบ่ค่อยเห็นไปวัด แล้วเพิ่งฮู้จัก วันเสาร์ มื้อวันเสาร์นั่น พี่สาวตาย พี่สาวตาย เพิ่นก็ไปร่วมงานศพพี่สาว ก็กินข้าวต้มคุยกันอยู่ แข็งแรงดีๆ ยามมื้อแลงเด้นี่ ไปจูดศพเผาศพ หลังจากกินข้าวต้มแล้ว เผาศพแล้วกินข้าวต้ม บัดตอนแลงมาว่าท้องเสีย วันอาทิตย์ก็ว่าท้องเสียธรรมดา ก็บ่ได้ไปหาหมอ เช้าวันจันทร์ตาย เพิ่นก็เลยว่า พี่ชายตายย้อนเฮ็ดบุญหลาย ไปลักเฮ็ดเจดีย์ผู้เดียว 50 ล้าน นี่ขนาดเฮ็ดบุญบักอย่างหลายยังบ่ทันกล้าตายเด้ แต่ผู้ที่กล้าตายบ่ย้านตาย คือพระอริยเจ้า อยู่ไปมื้อๆ สร้างประโยชน์โปรดโลกไปมื้อๆ คือกับคนงาน เฮ็ดงานรับจ้างเจ้านายไปมื้อๆ รอเพียงแค่ว่ามันสิค่ำยามใด เลิกยามใด บ่อยากตาย บ่อยากอยู่ แล้วแต่ฮอดเวลาก็คือไป นั่นคือผู้พร้อมแล้ว ตัดกิเลสตัณหา ความโลภ ความโกรธ ความหลง ในดวงจิตดวงใจได้เบาบาง แต่ว่าเฮาผู้บ่ทันพร้อม เฮาเลยย้าน เลยหวาดหวั่น อย่างน้อยๆ โยมก็เชื่อหลายเติบ 70-80 เปอร์เซ็นต์ มันบ่เต็มร้อยก็ตาม 70-80 เปอร์เซ็นต์ ที่ญาติโยมเชื่อว่า บาปมันมีจริง บุญมีจริง ชาติหน้ามีจริง ชาติก่อนมีจริง นรกสวรรค์มีจริง เฮ็ดดีก็ย่อมได้รับผลดี เฮ็ดชั่วก็ย่อมได้รับผลชั่ว ดีชั่วมันเกิดจากการกระทำของเจ้าของ แล้วก็ต้องได้รับผลกรรมนั้นโดยหลีกเลี่ยงบ่ได้ ในเมื่อมันเป็นจั่งซั้น อาตมาจึงอยากย้ำกับญาติโยมทั้งหลายว่า เฮามาอยู่ในโลกนี่ชั่วครู่ชั่วยาม เป็นคือแขกมายามโลก บ่แม่นบ้านที่แท้จริง เฮามีอายุในโลกบ่เกิน 100 ปี บ่เกิน 100 ปีก็ต้องจากโลกนี้ แต่ในเมื่อจากโลกนี้ไป คันไปตกนรก มันก็โดนจนนับบ่ถ้วน โดนจนนับบ่ไหว ล้านปีก็ยังน้อย บางเทื่อจนโลกนี่แตกสลายไป ยังอยู่ในนรกอยู่ เปรตก็บ่แม่นว่าสิใช้เวลาน้อย ความทุกข์ความทรมาน แม้แต่นาทีหนึ่งมันก็ทุกข์ ส่ำยุงกัดนี่ล่ะ ส่ำยุงกัด มันคัน มันหนหวย นาทีหนึ่ง 2 นาที เฮาก็อยากหนีให้มันหวิด เห็นบ่ คันมันฮ้อนมันอ้าว สมมุติว่าปิดศาลาเขานี่ ปิดพัดลมเขานี่ มันสิอ้าว อากาศบ่ถ่ายเท หันใจบ่อิ่ม 5 นาที 10 นาที ก็คือกันกับเป็นมื้อเป็นเว็น นั่นคือในที่ทุกข์ที่ทรมาน เฮาบ่อยากอยู่ นรกหลังตาย คันตามตำรับตำรา ทางคำสอนของพระศาสนา คือมันทุกข์แฮง คันนรกอเวจีก็บ่มีช่องว่างของความฮ้อน ฮ้อนตลอด ไฟ ไฟนรก คันมองด้วยตาเปล่าเป็นร้อยๆ โยชน์ 1,600 กิโล คันเหลียวเห็น ก็ตาบอดได้ มันสิแฮงส่ำใด ถืกขัน ฮ้อน ไฟบ่แม่นสิฮ้อนคือไฟถ่าน ฮ้อนคือไฟ คันเฮาเห็น เขาหลอมเหล็กจั่งซี้ แดงตลอด บ่มีควัน อยู่กลางๆ หม่องมันจ้าที่สุด ร้อนที่สุด แบบจั่งซี้ เปรตก็ความหิว ความทรมาน คันเฮาหิวข้าว บัดมันหิวอีหลีอีหลอเนี่ย แม่ออกก็สิเคยหิวแล้ว เปรตแปลว่าหิว ทุกข์ทรมาน ร่างกายก็แม่นแล้ว หิวโหยก็อีกแม่นแล้ว มันเป็นจั่งใดตอนหิว นี่เฮาหิวเพียงแค่ฮอดยามกินบ่ได้กินซื่อๆ อันนี้มันหิวเป็นแสนปี ล้านปี สิทุกข์ปานใด นั่นคืออบายเด้ สัตว์เดรัจฉาน เป็นหมา เป็นแมว เป็นกบ เป็นเขียด สิว่ามันมีความสุขก็บ่แม่น ถึงแม้นคนสิเลี้ยงดี เอาใจใส่ คือกับฮักหลายกว่าพ่อกว่าแม่ก็ตาม ผู้ใดเลี้ยงหมาก็สิฮู้ อุ้มแล้วอุ้มอีก อาบน้ำให้ ผู้บางคนหอมฮอดมัน แต่มันก็คือหมาหั่นน่ะ มันก็คือแมวหั่นล่ะ กินดีอยู่ดีปานใดก็บ่ปานคน พระพุทธเจ้าเพิ่นจั่งให้ย้านอบายภูมิ มันสิไปจั่งซั้น ก็ย้อนเจ้าของสร้างบาป สร้างกรรม สร้างเวร ด้วยกาย ด้วยวาจา ด้วยใจ แต่คันผู้มีปัญญา ที่อาตมาว่ามันเป็นจำนวนน้อย ที่มีโอกาสสิพ้นจากอบายมาสู่มนุษย์ก็ตาม ไปสู่สุคติโลกสวรรค์ก็ตาม น้อยส่ำใด น้อยส่ำเขางัวเนี่ย งัวตัวหนึ่งมันมีเขาสองเขา พระพุทธเจ้าเพิ่นเว้าดอก คนทั้งหลายในโลกนี้ เมื่อลาสิ้นลมหายใจตายจากความเป็นมนุษย์ในชีวิตนี้ โอกาสสิไปตกล่วงลงสู่อบาย มีนรก เปรต อสุรกาย สัตว์เดรัจฉานน่ะ หลายส่ำกันกับขนงัว โอกาสสิไปเกิดสุคติ มีสวรรค์ มีพรหม น้อยส่ำกันกับเขางัว ที่อาตมาชี้ให้โยมเบิ่งว่า บ่ต้องไปเบิ่งผู้อื่น เบิ่งเฮาผู้ที่เข้าวัดเข้าวา ให้ทาน ทำบุญอยู่เนืองๆ นี่ ปานนั้นเฮาก็เผลอ เผลอเว้าบ่แม่น เผลอคิดบ่ถูก เผลอเฮ็ดบ่แม่น ทั้งๆ ที่เฮาเชื่อแล้วเด้นี่ มีศรัทธาแล้ว มีความเชื่อแล้ว มีความพยายามอยากเฮ็ดบุญแล้ว แต่ปานนั้นกิเลสมันก็ตั๋ว ย้อนโลภ ย้อนอยากได้แนวสิ่งที่มันบ่สมควรอยากได้ เฮาก็ยังเฮ็ด แล้วสินับประสาหยังกับคนบ่เชื่อบัดนี้ กับคนบ่เข้าวัดบ่เข้าวา เอาเงินอย่างเดียว เอารวยอย่างเดียว เอาสนุกสนานอย่างเดียว มันสิไปไสบัดนี้ เว้าโพด บ่แม่นเว้าแต่โยม ขนาดบวชแล้วเป็นพระเป็นเณรนี่ บางเทื่อมันยังแพ้กิเลสเนาะ ยังเผลอเฮ็ดบาปเฮ็ดกรรม บางเทื่อก็ตั้งใจเฮ็ดโดยบ่ละอายโดยบ่ย้าน ปานนั้นเด้ สินับประสาหยังบัดนี้กับญาติโยม กับผู้บ่ศรัทธา ผู้บ่เชื่อ มันสิปานใด การเวียนเกิดเวียนตายมันจั่งบ่จบบ่สิ้น แต่เฮามันมีบุญอยู่หลายเติบ เกิดมาเป็นคนแล้ว ได้พ้อพระพุทธศาสนา ได้ยินคำสั่งคำสอนที่ถูกที่ตรงที่สะอาดบริสุทธิ์ สอนทางย่างที่มันเป็นไปเพื่อบุญเพื่อกุศล ให้เฮาฮู้ได้ปลงสลดสังเวช ก็คือจั่งซี้ เฮามาร่วมงานศพ ก็เห็นคนตาย เว้าประจำประจำ มาร่วมงานศพก็ให้เห็นคนตาย เห็นคนตายก็น้อมมาใส่ตน ว่าคนที่ตายจาก ก็คือกับเฮา บ่มีหยังแตกต่าง มือก็มีคือเฮา แขนขาก็มีคือเฮา หูก็คือเฮา ตาก็คือเฮา ทุกอย่างคือกันหมด ต่างแต่กันว่า เป็นร่างปราศจากวิญญาณ ในเมื่อร่างกายปราศจากวิญญาณ ก็คือท่อนไม้และท่อนฟืน หาประโยชน์หยังบ่ได้ หมดโอกาส โยมพ่อออกเพิ่นหมดโอกาส สิเฮ็ดบุญเพิ่มเติมบ่ได้ สิแก้ไขในสิ่งที่ผิดพลาดก็บ่ได้ ตอนนี้เพิ่นชัดเจนแล้ว 100 เปอร์เซ็นต์ บาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ 100 เปอร์เซ็นต์ เพราะว่าเพิ่นเห็นแล้ว ถ้าเฮานี่เชื่อแต่บ่เต็มร้อย มันยังมีหม่องกักไว้อยู่ว่า มันแม่นอีหลีบ่หนอ เฮ้อ ผู้ใดบ่กัก ถามกันอีหลีเด้ ผู้ใดเชื่อ 100 เปอร์เซ็นต์ บ่หลงเหลือเลยว่ามันคือสิบ่แม่นดอก เฮ้อ มันอาจสิบ่แม่นก็ได้ ชาติหน้าชาติก่อน นรกสวรรค์ มันอาจสิบ่แม่นก็ได้ เชื่อแนวนี้ยังมีอยู่ จั่งว่าบ่เต็ม 100 เปอร์เซ็นต์ แต่โยมพ่อออกเพิ่นไปเห็นแล้ว ชาติก่อนก็คือตอนบ่ทันตาย เอาภาษาเฮาง่ายๆ ชาติหน้าก็คือหลังจากตายเห็นแล้ว บาปชัดเจน บุญชัดเจน นรกชัดเจน สวรรค์ชัดเจน พออยู่ในสัมปรายภพ อยู่ในโลกของเพิ่น เห็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตายที่เสียชีวิตลงไปแต่ละมื้อแต่ละวันเวลา หลายปีก่อนอาตมาได้เว้าอยู่เรื่อยๆ ว่า สถิติมื้อหนึ่ง คนในโลกนี่ตาย 150,000 ต่อมื้อ บัดฮอด พ.ศ. นี่อาตมาว่ามันบ่ต่ำกว่า 200,000 ต่อมื้อเด้ เทิงพุทธ คริสต์ อิสลาม พราหมณ์ สิกข์ คนบ่มีศาสนาก็ตาม ทุกดวงจิตวิญญาณเมื่อสิ้นลมหายใจ ถูกนำดวงวิญญาณไปสู่ยมโลกทั้งหมด เจ้าสินับถือศาสนาหยังหรือบ่นับถือก็ตาม มันไปบ่อนเดียวกันหมด การตัดสินของยมบาลเป็นอันเดียว บรรทัดตรงเป๊ะ โยมพ่อออกเพิ่นก็เห็น สิได้ไปสู่สุคติ ย้อนบุญอันใด ย้อนเฮ็ดอันใด สิไปสู่อบาย ย้อนบาปอันใด กรรมอันใด พุทธก็คือกัน คริสต์ก็คือกัน อิสลามก็คือกัน พราหมณ์คือกัน สิกข์คือกัน หรือผู้บ่นับถือศาสนาหยังก็คือกัน เห็นแล้ว ในเมื่อเห็นสัจจะความจริงจั่งซั้น เพิ่นบ่สามารถจะแก้ไข ในส่วนที่คิดว่ามันบ่ดี มันผิด มันพลาด มันเป็นบาป มาแก้ไขบ่ได้ เพราะว่าชีวิตปราศจากวิญญาณ คือท่อนไม้ท่อนฟืน ส่วนใดที่ลาวเฮ็ดไว้ มันเป็นบุญเป็นกุศล เป็นคุณงามความดี ส่งไปสู่สุคติ อยากเฮ็ดเพิ่มเฮ็ดเติม หมดโอกาส เพราะว่าร่างกายนี้บ่แม่นของเจ้าของ ก็มีอยู่อย่างเดียว คือคอยอนุโมทนาสาธุในคราวเห็นพี่เห็นน้อง เห็นพ่อเห็นแม่ เห็นคนอื่นเขาสร้างบุญกุศล ด้วยการให้ทานบ้าง การรักษาศีลบ้าง การเจริญภาวนา ฟังเทศน์ฟังธรรม อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ เห็นคนอื่นสร้างประโยชน์ แล้วคอยอนุโมทนาสาธุยินดีนำ นั่นคือส่วนเฮ็ดได้ จั่งซั้นเฮามาบำเพ็ญกุศลศพเนี่ย จั่งบ่แม่นเฮ็ดเล่น แม่ออกพ่อออก มันดีเด้ ประเทศไทยเนี่ย มีโครงการงานศพปลอดเหล้า โครงการหมู่บ้านศีลห้า ก็ยิ่งเอาศพมาไว้ในวัดจั่งซี้ คิดไปไกลๆ คิดฮอดผู้ตายหลายๆ คันเฮ็ดอยู่บ้าน หม่องชุมชนที่บ่เข้มแข็ง เป็นจั่งใด งานศพ ศพคาบ้านคาเฮือน ฆ่าหมู ฆ่างัว หรือหยังก็แล้วแต่ นี่คือวิถีชีวิตชาวบ้าน จนกลายเป็นขนบธรรมเนียมประเพณีต้องเฮ็ดต้องทำจั่งซั้น ฆ่าสัตว์ตัดชีวิตละ เอาเหล้า เอาเบียร์ เอาสิ่งมึนเมานี่ก็ผิดศีลข้อ 5 มาใส่อีกละ ข้อที่ 1 ผิดแล้ว ข้อที่ 2 ผิดอีก ข้อต่อมา อาจจะเป็นอบายมุข เล่นการพนัน เล่นการพนัน โสกัน เถียงกัน โกงกัน อาจสิฆ่าสิแกล้ง ทะเลาะวิวาทก็ได้ เห็นบ่ ตรงนี้บ่เป็นประโยชน์สำหรับดวงจิตวิญญาณที่จากไปเลย โยมตามอาตมามาเด้ อย่าเชื่อ แต่ตามมาสังเกตการณ์ แต่พอมาเฮ็ดอยู่กับวัดจั่งซี้ปุ๊บ การฆ่าสัตว์ตัดชีวิตหมด ศีลข้อหนึ่งบริสุทธิ์แล้ว การดื่มเสพเครื่องดองของเมา เหล้ายา บ่มีแล้ว ศีลข้อห้าบริสุทธิ์ขึ้นมาอีก ได้ฟังเทศน์ ได้ฟังธรรม อบายมุข การพนันต่างๆ บ่มีโอกาส หม่องนี้หม่องที่ผู้จากไปเห็นภาพที่พ่อแม่พี่น้อง ป้าลุงสูงต่ำ น้าบ่าวน้าสาว ได้มาฟังเทศน์ ได้นั่งภาวนา ได้สงบเสงี่ยม นี่คือหม่องเกิดบุญ อากัปกิริยาที่เป็นบุญ เพิ่นสิได้ออนซอนนำบ่นี่ อนุโมทนานี่แปลว่าออนซอน ยินดีนำ พอใจนำ ภูมิใจนำ ในเมื่อเพิ่นภูมิใจ เพิ่นยินดี เพิ่นอนุโมทนา เพิ่นออนซอนปั๊บ นั่นเพิ่นได้ทันที เห็นบ่ แม้แต่บ่ถวายปัจจัยอิหยังก็บ่ได้เกี่ยวกันเด้ เพียงแค่เห็นพี่เห็นน้องนั่งสงบ ฟังเทศน์ฟังธรรมด้วยความเคารพ แม่นบ่มีเทศน์ก็ตาม ญาติพี่น้องมาเฝ้าเป็นหมู่ศพ พากันนั่งเงียบๆ นั่งสมาธิ ส่ำนี้ก็หลายหลวง เป็นบุญมหาศาลหลายหลวงยิ่งกว่าเฮ็ดบุญแจกข้าวหมดเป็นแสนเป็นล้านที่จ้างหนังจ้างหมอลำ เลี้ยงเหล้าเลี้ยงยา ต่อให้หมดเป็น 10 ล้าน ก็บ่ได้บุญหลายส่ำเฮามาฟังเทศน์ มานั่งเงียบๆ จั่งซี้ อันนี้อาตมาบ่ได้เว้าเข้าป่าเข้าดง บ่ทั่วทีปเว้าเด้ ให้พยายามยึดจั่งซี้ พ่อออกแม่ออก เฮาเป็นชาวพุทธเด้ เฮาประกาศตนว่านับถือพระพุทธศาสนาเด้ แล้วที่สำคัญที่สุด บ่มีผู้ใดสิโชคดีบุญหลายปานเฮาอะ เป็นหยังจั่งว่าเฮาบุญหลาย เฮาโชคดี ได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์นำพาในการทำบุญ จูงเฮาเข้าสู่ทางแห่งบุญที่ถูก บ่แม่นเว้าเล่นเด้ ลางเทื่อจูงอยู่แต่มันจูงบ่ถูก สอนบ่ถูก ก็มีอยู่ดาษดื่นเด้นี่ บ่แม่นบ่มีเด้ สอนให้โง่ก็บ่อึด หลงทีปหลงแดนออกนอกคำสอนพระพุทธเจ้าก็บ่อึด แต่ว่าคืออาจารย์แถม ยึดในหลักการ มั่นคงในคำสอน อาตมาบ่ได้มาเว้าเอาใจ โยมก็เห็นอยู่ เห็นว่ามันเป็นแนวใด เฮาในช่วงนี้หนังพระพุทธเจ้าเพิ่นฉายจบไปแล้ว กำลังฉายอีก โยมก็สิมีหลายคนได้เบิ่ง นั่นล่ะ โยมเบิ่ง ตั้งใจเบิ่ง เบิ่งให้มันดีๆ เบิ่งแล้วทำความเข้าใจ นั่นแม่นคำสอนที่ถูก ย้ำอีกเทื่อหนึ่งว่า เฮาเกิดมาในโลกนี่ ส่ำแขกมาเยี่ยม เยี่ยมโลก คันเจ้าเผลอ เจ้าประมาท เจ้ามัวบ่ใส่ใจในเรื่องที่ถูกต้อง คันกูบ่มักนี่สิบอกดีปานใดกูก็บ่เอา ขาดทุน เสียหายบักหลายแสนเลย เสียหายหลายล้านเว้ย อย่าว่าแต่หลายแสน เป็นหยัง เพราะว่าสิ่งที่เฮาผิด เฮาเชื่อผิด เข้าใจผิด เอาไปปฏิบัติผิดนี่ กลายเป็นโทษกับเจ้าของ แล้วเฮาอยู่ในโลกนี่มันแป๊บเดียว บ่เกิน 100 ปี อยู่ในนรกอย่างว่า มันเป็นล้านๆ ยิ่งกว่าล้านอีก คุ้มบ่กับการบ่ยอมเข้าใจ คุ้มบ่กับการบ่ตั้งใจเฮ็ดตามคำสอน บ่เข้าหาหลักเดิม พระพุทธเจ้าแท้ๆ สอนจั่งใด เฮาบ่ใส่ใจสิฟัง บ่ใส่ใจสิศึกษา บ่ใส่ใจสิปฏิบัติ เฮากลับกลายเป็นขาดทุน เชื่อผิด เข้าใจผิด ถือผิด เฮากลายเป็นคนขาดทุนเอง กลายเป็นคนย่อยยับเอง มันสะใจอยู่ มันคักอยู่ ในความเชื่อในความเห็นเจ้าของ แต่คันมันบ่ถืก ก็ส่ำกับกินเหล้านี่แหละ คักแล้วเว้ย พวกได้กินเหล้าได้กินเบียร์ เขาก็ว่าเขาคักคือกันเด้ แต่มันเมาอะ แม่นบ่ ผู้ใดเคยกินเหล้า แฮ่งกินคัก แฮ่งสะใจ กินอิ่ม กินแซ่บ แฮ่งแต่เมา คักคือกัน แต่ซุมกินข้าวหนม กินข้าวต้ม กินของหวาน เขาก็คักคือกัน แต่เขาอิ่ม บ่เมา อันนี้มีแฮงเฮ็ดเวียก แต่ซุมคักกินเหล้ากินเบียร์ก็คักคือกัน แต่ว่าเฮ็ดเวียกบ่ได้ เอาโรคเอาภัยเข้าตัว เสียเวียกเสียงาน ดีบ่ดีเกิดเรื่องเกิดราว คือกันเลย มาพ้อพระพุทธศาสนา พ้อคำสอนอันประเสริฐ ซึ่งสอนให้ถอดถอนความยึดมั่นถือมั่น ถอดถอนความเห็นผิดไปสู่ความสว่างแจ้งแห่งจิต แต่เฮาบ่ยอมเอา กูสิเมาอะ ทั้งขณะที่เฮาเมา ขณะที่เฮาหลงเนี่ย วันเวลาของชีวิตน้อยไป น้อยไป หมดไป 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 คือเทียนเนี่ย น้อยไป น้อยไป หมดไป หมดไป คือเทียน แสงสว่างของชีวิตดับลง ดับลง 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 คันสิเปรียบเทียบ เขาให้เทียนมาเล่มหนึ่ง จุดไฟให้มาเล่มหนึ่ง คือชีวิตเฮาจั่งซี้ คันผู้มีปัญญา สิไต้เทียนกินข้าวก็ได้ ไต้เทียนอ่านหนังสือก็ได้ ไต้เทียนเฮ็ดเวียกก็ได้ ไต้เทียนนับเงินแสนเงินล้าน หาเพชรหาทองก็ได้ อีกคนหนึ่งได้เทียนมาท่อกัน แต่เพิ่นนี่ไต้เทียนกินเหล้า ไต้เทียนเล่นไพ่ ไต้เทียนไปหาลักของหมู่ อันใดเกิดประโยชน์ อันใดเกิดโทษ ในชีวิตหนึ่งๆ คือกัน คำสอนของพระพุทธเจ้าเปรียบดวงประทีป แม่นบ่ เฮาสวดมนต์ยามเช้า พระธรรมของพระศาสดาเปรียบดวงประทีป คือแสงสว่างของชีวิต คันเฮาบ่ยอมใช้แสงสว่างนั้นให้มันเกิดประโยชน์ ผู้บางคนหลับหูหลับตาเลย ก็เลยบ่ได้ประโยชน์จากชีวิต การเวียนเกิดเวียนตายมันจั่งจบลงบ่ได้ง่ายๆ ผู้ที่เห็นโทษเห็นภัยจากการเวียนว่ายตายเกิดจึงละบาป ละบาปทั้งปวง บำเพ็ญกุศลให้ถึงพร้อม ยังบ่ทันแล้ว ยังบ่ทันจบ คำสอนของพระพุทธศาสนาจริงๆ จึงบอกว่า ชำระจิตของตนให้ขาวรอบ ฝึกปล่อยฝึกวาง ทำความเข้าใจให้มันชัดเจน แล้วก็วางซะ คำว่าวางนี่บ่แม่นบ่หัวซาอีหยังเลย ต้องยืนอยู่บนพื้นฐานของความถูกต้อง คันปล่อยวาง พระพุทธเจ้าก็บ่สอนคน เฮ็ดผิดเพิ่นก็ฮ้าย เฮ็ดบ่ถูกเพิ่นก็จ่มคือกัน ลงโทษพร้อม ลงโทษคนที่ควรลงโทษ ฮ้ายคนที่ควรฮ้าย ยกย่องคนที่ควรยกย่อง เห็นบ่ แต่ว่าถึงสิฮ้าย ถึงสิเว้าให้เจ็บอกเจ็บใจอย่างพระวักกะลิ เพิ่นไล่หนีเลย แต่นั่นแฝงด้วยความเมตตา อ่านเหตุอ่านผลแล้วว่า เว้าจั่งซี้ เขาจะปรับใจจั่งซั้น หลายเหลี่ยมอยู่เด้ในการสอนคน แม่ออกสอนลูก ผู้ที่ฉลาดสอน ลางเทื่อฮ้าย ลางเทื่อตี ลางเทื่อย้อง จั่งซี้คือกัน จั่งซั้นชีวิตเนี่ย เฮาได้มาเนี่ยมันดีกว่าเทวดาแล้ว ได้ความเป็นคนเนี่ย ประเสริฐกว่าเทวดา แต่ว่าเฮาสิใช้สิ่งประเสริฐนี่ ให้มันได้ของดีกับเจ้าของบ่ คันใช้บ่เป็น หมดเวลาไปส่ำกัน มื้อนี้จากตื่นมาจนฮอดปานนี้ โยมก็หมดเวลาท่อกันกับอาตมานี่เด้ หมดท่อกัน แต่ผู้บางคนมื้อนี้ไปเฮ็ดหยังแหน่ ผู้บางคนไปเฮ็ดบุญ ผู้บางคนไปหาเงิน ผู้บางคนไปหาเล่น ผู้บางคนไปสร้างบาปซ้ำ หมดไปคือกัน บาปบุญเป็นสมบัติติดตามจากโลกนี้ไปสู่โลกหน้า บาปตามเผาตามผลาญ เฮ็ดให้เกิดทุกข์เกิดเดือดร้อน แต่บุญตามอุปถัมภ์ค้ำชู เป็นหยังจั่งย้ำหลายแท้ เพราะว่าเฮาเป็นตาหลูโตนแหม คิดดีๆ เด้ คิดให้มันละเอียด ชีวิตนี้เฮาเกิดมาใช้กรรม เกิดมาสร้างกรรม เกิดมาผู้เดียว ตายไปผู้เดียว กบเขียดมันก็เกิดมาใช้กรรมคือกัน มดแมงก็เกิดมาใช้กรรม ขี้คันคากก็เกิดมาใช้กรรม หมาขี้เฮื้อนก็เกิดมาใช้กรรม ชาตินี้เฮาว่าเฮาดีกว่าเขาอยู่ ประเสริฐกว่าเขาอยู่ เป็นคน เป็นมนุษย์ นอนก็ดีกว่าเขา กินก็ดีกว่าเขา อยู่ก็ดีกว่าเขา แต่มันบ่แน่ แม่นสิอยู่ดีกินดี มีเงินเป็นหมื่นล้านแสนล้านอย่างว่า มีความเฉลียวฉลาดส่ำใดก็ตาม แต่คันประมาทในคุณงามความดี ประมาทในหลักธรรมคำสอน เมื่อสิ้นลมหายใจตายลงไปจากชีวิตนี้ ชาติต่อไปที่เกิดมาใหม่ อาจสิสู้หมาขี้เฮื้อนบ่ได้เด้บัดนี้ เป็นหยัง อย่าเชื่อเด้ ให้แม่ออกตามมาพิจารณาดีๆ หมาขี้เฮื้อนเขาเกิดมาเป็นหมาก็ย้อนเกิดมาใช้กรรม ได้เป็นขี้เฮื้อน นั่นก็คือใช้กรรมเก่าเขา อาจสิเป็นชาติสุดท้ายที่เกิดเป็นสัตว์เดรัจฉาน ใช้บาปใช้กรรมที่มันหนักๆ ตายลงจากชีวิตนี้ จากหมาขี้เฮื้อน อาจสิไปเกิดเป็นเทวดาก็ได้ หมดเวลาจากสรวงสวรรค์ อาจสิกลับมาเกิดเป็นคนที่ผู้งาม ผู้ฉลาด ผู้รวยก็ได้ แต่เฮาที่เกิดมาเป็นคนงาม เป็นคนมีเงินในชาติปัจจุบัน หากบ่มีศีล บ่มีธรรม บ่เชื่อ บ่มั่นใจในคำสอนพระพุทธเจ้า ประมาท ดูถูก ดูหมิ่น ดูแคลนอีก มีความเห็นผิดตื่มเข้าไปอีก ตายลงปั๊บ อาจสิลงนรกบัด หมาขี้เฮื้อนขึ้นสวรรค์ คนงามลงนรกแม่ใหญ่ บ่ได้เว้าเล่นเด้ คิดตองด้วยเหตุผลเด้ หมดเวลาจากนรก ใช้บาปใช้กรรมหมดแล้ว ยังเศษมัน เกิดมาเป็นคนพิการตั้งแต่เกิด ทุกข์อีกต่างหาก พิการอีกต่างหาก นี่คือวัฏสงสาร แต่มันก็บ่สายบัดนี้ บ่สายย้อนหยัง ย้อนชีวิตเฮายัง มื้อนี้เฮามีชีวิต กายกับใจยังทำงานร่วมกัน ยังประสานกันอยู่ เฮ็ดดีก็ยังทัน เฮ็ดถูกก็ยังทัน คันฮู้จักปล่อย ฮู้จักวาง สามารถสินำพาตนเองไปสู่ความเป็นพระอริยเจ้าได้ บ่ทันสายเด้นี่ พระพุทธองค์เพิ่นบอกว่า ตราบใดหากพุทธบริษัทยังเป็นอยู่โดยชอบ โลกนี้ก็จะไม่ว่างจากพระอรหันต์ ธรรมะเป็นอกาลิโก พระพุทธเจ้าบ่เคยได้ตรัสว่าศาสนาพุทธสิมีอายุ 5,000 ปี บ่เคยเว้า เว้าได้แต่ว่า ตราบใดหากพุทธบริษัทยังเป็นอยู่โดยชอบ ยังเดินตามอริยมรรคมีองค์แปด โลกนี้ก็สิบ่ว่างจากพระอรหันต์ คันเฮาเฮ็ดถูกฮ่อง โยมสิสังเกตเห็น ครูบาอาจารย์คือกัน พ่อออกแม่ออกคือกัน ผู้ที่ฟังธรรมเข้าใจ เวลาเฮาน้อมจิตเดินตามอริยมรรคมีองค์แปด เข้าฮ่องปั๊บเนี่ย โยมสิเห็นความโล่ง ความเบา ความปลอดโปร่ง ความอิ่มเอิบเบิกบานในใจ มีอยู่เด้ ยิ่งเวลาใดที่เฮาได้เขี่ยวเดินจงกรม เขี่ยวนั่งสมาธิ ภาวนาวางจิตให้มันถูก บ่หวังเด่น บ่หวังดัง บ่หวังมีเงินมีทอง บ่หวังมีคนเคารพนับถือ เพียงแค่ว่าตั้งใจปฏิบัติบูชาพระพุทธเจ้า หลอมสติอยู่ในอารมณ์ปัจจุบันที่มันเด่นชัดที่สุด ช่วงนั้นมันจะมีความเอิบอิ่ม มีความสุข จิตเมตตาก็หลาย เมตตาปรารถนาให้คนเป็นสุข สัตว์ทั้งหลายเป็นสุข ตั้งแต่นรกฮอดสวรรค์พุ้น กรุณาปรารถนาให้พ้นทุกข์ มุทิตาพลอยยินดี อุเบกขาฮู้จักวางเฉยต่ออารมณ์ ฮอดตอนนั้น เวลาสิเสพอารมณ์นั้น มันก็วิเศษหลาย มันมีอยู่ แต่ต้องเป็นผู้ศึกษา ผู้ปฏิบัติ ผู้ตั้งใจ ผู้ฮู้เรื่องจั่งสิเห็น เนี่ย จั่งซั้นอาตมาจั่งบอกว่า มันบ่ทันสายแม่ออกพ่อออก แม่นเฮาสิเฒ่าแล้ว หากลมหายใจสุดท้ายยังบ่ทันมาถึงนี่ มีโอกาส ยิ่งฟังธรรมปฏิบัติแล้วฮู้จักปล่อยจักวาง แม้กระทั่งนอนอยู่หม่องสิตาย ก็สามารถพัฒนาไปสู่ความหลุดไปได้ พ้นไปได้ จากการเวียนว่ายตายเกิด งานศพนี่จึงเป็นงานที่ดีที่สุด งานศพนี่เป็นงานที่ดีที่สุด บ่มีผู้ใดอยากพบอยากพ้อ แต่ก็บ่มีผู้ใดหนีได้ ในเมื่อมันหนีบ่พ้น ก็ต้องทำความเข้าใจกับมัน หันหน้าสู้ ทำความเข้าใจให้แจ่มแจ้งชัดเจน ตามเท่าที่เฮาสิเฮ็ดได้ สิพิจารณาเห็น ในเมื่อมันเห็นแจ่มแจ้งชัดเจนแล้ว ฮู้จักละ ฮู้จักทำความเข้าใจ นั่นล่ะ เป็นโอกาสศึกษา เพราะว่างานตายงานศพนี่ มันเป็นความจริง เป็นสัจจะ คนจนก็คือกัน คนรวยก็คือกัน คนโง่ก็คือกัน คนฉลาดก็คือกัน คนขอทานจนฮอดพระราชามหากษัตริย์ คือกันหมด เกิดคือกัน แก่คือกัน เจ็บคือกัน ตายคือกัน ต่างกันหม่องที่ว่า ผู้ใดได้หยัง บ่ต้องมาอ้างกันดอกในโลกนี้ ผู้ใดรวย ผู้ใดทุกข์ ผู้ใดขี้ร้าย ผู้ใดงาม ผู้ใดโง่ ผู้ใดฉลาด สรุปรวบยอด บัดลมหายใจขาดปั๊ดพุ้น ได้หยังเท่านั้นเด้ ลมหายใจขาดปั๊บ ได้หยังจากโลกนี้ ส่องข้องกันยามนั้นนั่นดอก แสนล้านหมดกรรมสิทธิ์ แม่ออกพ่อออกก็ฮู้เด้ แสนล้านหมดกรรมสิทธิ์ทันที สร้างเฮือนไว้ใหญ่ สร้างหมดแสนล้าน หมื่นล้าน ใจขาดปั๊บ บ่แม่นของเจ้าแล้ว ที่ดินหมื่นไร่แสนไร่ ใจขาดปั๊บ ก็บ่แม่นของเจ้าแล้ว ผัวก็บ่แม่น เมียก็บ่แม่น ลูกก็บ่แม่น สมบัติพัสถานก็บ่แม่น เห็นอยู่ โยมก็เห็นอยู่ นี่คือความจริง พระพุทธเจ้าเพิ่นจั่งสอนสิ่งที่เฮาฮู้จัก สิ่งที่เฮาเข้าใจนี่ล่ะ แต่เฮาเผลอ เฮาลืม เฮาหลง เพิ่นจั่งชี้แล้วชี้อีก ย้ำแล้วย้ำอีก อย่าสะว่าตั้งแต่ดินดอนตอนหญ้าที่อยู่ทางนอกเลย แม้แต่ของในร่างกาย ร่างกายที่เฮาประคบประหงม ป้อนข้าวป้อนน้ำ ขัดสีฉวีวรรณ ดูแลรักษา ยาบำรุง เท่าใดเฮาหามา เอาอยู่บ่ล่ะ บ่อยู่ ห้ามว่าอย่างอกเด้อหัว ก็บ่ฟัง อย่าโลนเด้อแข้ว ก็บ่ฟัง อย่าตึงเด้อหู ก็บ่สนใจ อย่าฝ้าอย่าฟางเด้อตา บ่งึด อย่าเหี่ยวเด้อหนัง บ่ฟังเสียง นั่นคือเขาไปตามหน้าที่ของเขา เสื่อมไปโดยลำดับ หมดไปโดยลำดับ สิ้นไปโดยลำดับ ชีวิตเป็นของไม่ยั่งยืน ความตายเป็นของยั่งยืน ชีวิตเป็นของไม่เที่ยง ความตายเป็นของเที่ยง เฮาบ่เที่ยงบัดนี้ เป็นไง แม่นพระพุทธเจ้าบ่เว้า มันก็แม่น เฮานี่บ่เที่ยง แต่ความตายเฮานี่มันเที่ยง ชีวิตไม่ยั่งยืน ความตายเป็นของยั่งยืน หนีบ่พ้น เพราะนี่คือธรรมดา ในเมื่อมันเป็นจั่งซั้น ก็คือต้องหันหน้าสู้ ทำความศึกษา ทำความเข้าใจ อยู่ในโลกนี่เฮ็ดจั่งใดสิบ่ทุกข์ อยู่ในโลกนี่จั่งใดจั่งสิบ่เดือดร้อน อยู่ในโลกนี่เฮ็ดจั่งใดจั่งสิบ่เติมบาปเติมกรรมลงในจิตวิญญาณในชีวิต แต่ว่าเฮ็ดจั่งใดสิเพิ่มบุญเพิ่มกุศล เพิ่มความเข้าใจ เพิ่มความปลอดโปร่งให้กับชีวิต เนี่ย งานศพนี่จึงว่าเป็นงานแห่งสัจจะ เป็นงานแห่งความจริง ให้เฮาได้เห็น มองทะลุเข้าไป มองทะลุโลงเข้าไปเห็นคนตาย เห็นคนตายก็มองผ่านคนตายสะท้อนมาใส่เจ้าของ เฮามันอยู่ได้ มันยังปากได้ กินได้ ไปได้ มาได้ ย้อนลมหายใจยังมีอยู่ คันลมหายใจหยุด หมดสภาพ เข้าไปบ่ออกมาก็จบ ออกมาบ่เข้าไปก็จบ มีหยังที่เฮาสิไปบังคับมันได้บ่ หมอสิซ่อยปานใด ซ่อยออกซิเจนบ่ ปั๊มหัวใจบ่ ก็ปั๊มไปหั่นแหล้ว ก็หลายๆ คนว่า จริงๆ คนนั้นตายแล้ว แต่ว่าที่หายใจนี่คือเครื่องมันพาหายใจ ก็สิอยู่ไปอีกโดนปานใด จักมื้อหนึ่งก็ต้องถอดคือเก่า มื้อนี้เฮายังไปได้ มาได้ ยังหายใจได้เอง คิดได้เอง อันใดดี อันใดชั่ว อันใดผิด อันใดถูก อันใดเป็นบุญเป็นบาป โยมก็เลือกเฮ็ดเอาบัดนี้ เลือกเกิด บ่แม่นว่าได้เลือกเกิดบ่ได้ เลือกเกิดได้ เกิดหลังตายไปจากชีวิตนี้ก็เลือกได้ อยากเกิดดีก็ต้องสร้างบุญ อยากรวยให้ทาน อยากงามให้รักษาศีล อยากฉลาดให้เจริญภาวนา ฟังเทศน์ฟังธรรม อยากโง่ก็หันหลังให้ศีลให้ธรรมไป อยากเกิดในปัจจุบัน อยากเกิดเป็นคนดีบ่ เดี๋ยวนี้คันแม่ออกอยากเกิดเป็นคนดี พ่อออกอยากเกิดเป็นคนดี ก็คิดให้มันดีติล่ะ คิดเรื่องดี เว้าในเรื่องที่มันดีมันงาม เฮ็ดทำอันใดในเรื่องที่มันถูกต้องดีงาม เจ้าก็เป็นคนดีเท่านั้น คิดบ่ถูก เว้าบ่ถูก เฮ็ดบ่ถูก คิดบ่ดี เว้าบ่ดี ทำบ่ดี กลายเป็นคนบ่ดีเลย ไปลักของคน กลายเป็นโจร เกิดเป็นโจรเลยแม่ใหญ่ เชื่อบ่เนี่ย ฟังเทศน์จบบัดสิเมือนี่ ลองลักเกิบหมู่โลด คันเขาบ่ว่าแม่ใหญ่นี่เป็นโจรโลด เกิดเป็นโจรเนี่ยนั่น มาวัดมาวาได้ให้ทาน เขาเอิ้นว่าแม่ใหญ่นี่เป็นคนบุญ เกิดเป็นคนบุญ เป็นคนดี คันเคยขี้ถี่ขี้เหนียว หยิบยื่นแบ่งปัน ก็เกิดเป็นคนใจบุญ คนมีน้ำใจ เป็นคนเอื้อเฟื้อเผื่อแผ่ เห็นบ่ สิเกิดเป็นหยังก็เฮ็ดได้ในเดี๋ยวนี้ คันเฮ็ดบุญดูๆ เฮ็ดบ่อยๆ บ่อยๆ เกิดเป็นคนดีบ่อยๆ มันก็ต้องไปตามเส้นทางนั้น จั่งซั้นจั่งว่าย้ำให้แม่ออกพ่อออกได้เข้าใจ ฮู้อยู่แล้วล่ะ บ่แม่นโยมโง่เด้นี่ คันโยมโง่โยมบ่มาเด้นี่ เชื่อบ่ คันหมู่เจ้าโง่นี่หมู่เจ้าบ่มา คันบุญบ่หลายหมู่เจ้าก็บ่มา นี่ย้อนเฮาเป็นคนมีบุญอยู่ เฮาเป็นคนฉลาดอยู่ เฮาเป็นคนมีปัญญาอยู่ เฮาก็จั่งมาสร้างบุญตื่ม มานั่งฟังธรรม แม่นมันสิปวดหลังปวดแอว ยุงสิกัด อยากเมือก็อดเอา ทุกครั้งที่อด ทุกครั้งที่ทน ทุกครั้งที่พยายามทำความเข้าใจ นั่นก็พยายามตะเกียกตะกาย นำจิตวิญญาณเจ้าของให้มันสูงขึ้น ให้มันดีขึ้น ประเสริฐขึ้น จั่งซั้นก็คือสิสมควรแก่เวลา ขออนุโมทนาสาธุกับญาติโยมสู่คน ที่มาร่วมในงานสวดอภิธรรม งานศพ บำเพ็ญบุญกุศลให้ลูกให้หลานผู้ที่จากไป เพิ่นก็อาศัยเฮานี่เด้ อาศัยบุญที่พี่น้องเฮ็ดให้ การให้ทาน การรักษาศีล การเจริญภาวนา การฟังเทศน์ฟังธรรม อ่อนน้อมถ่อมตนในสิ่งเหล่านี้ เพิ่นคอยอนุโมทนาสาธุ โยมก็เฮ็ดหมดแล้ว งามแล้ว ประเสริฐแล้ว ถูกต้องแล้ว เพิ่นก็ได้บุญนำเฮาเต็มเม็ดเต็มหน่วย จึงขออนุโมทนาสาธุ ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจในคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณงามความดีบุญกุศลทั้งหลาย ที่หมู่เฮาทั้งหลายได้สร้างได้ทำมาตั้งแต่อดีตจนถึงปัจจุบัน ก็ขอให้บุญกุศลเหล่านั้นจงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงดวงจิตวิญญาณของโยม ที่มีร่างอันไร้วิญญาณนอนแน่นิ่งอยู่ในโลงนั้น คันแม่นสามารถรับรู้รับทราบได้ด้วยตนเอง ก็จงมาอนุโมทนาสาธุรับเอา หากบ่สามารถจะรับรู้รับทราบได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศลที่แม่ พี่น้อง พ่อใหญ่แม่ใหญ่แม่ป้าพ่อลุง เมิดสู่คนที่ได้สร้างได้ทำมาทั้งหมดนี้ ฝากไปกับเหล่าเทพเทวดา กับพระนางธรณี ผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญข่าวกุศลนี้ ไปแจ้งแก่โยมพ่อออกเพิ่น คันแม่นสามารถรับรู้รับทราบแล้ว ก็ขอจงอนุโมทนาสาธุรับเอา บุญกุศลนั้นจงส่งเสริม หากว่ามีความทุกข์ก็ให้พ้นจากทุกข์ หากว่ามีความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้าย ก็ขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองญาติโยมสู่ผู้สู่คน ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริง ในการสร้างบุญสร้างกุศล สร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้มีความเจริญ ในพระสัทธรรมคำสั่งสอนขององค์สมเด็จพระบรมศาสดา มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใด หากเป็นไปโดยชอบประกอบด้วยธรรม ก็ขอให้ความหวังความปรารถนานั้น จงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนเทอญ ขอกราบถวายความเคารพต่อหมู่สงฆ์ ท่านครูบาอาจารย์พระเถรานุเถระ เพื่อนสหธรรมิก ขอความเจริญงอกงามในศีลในธรรม จงมีแด่ญาติโยมท่านสาธุชน ผู้สนใจใฝ่ศีลใฝ่ธรรม ผู้แสวงหาคุณงามความดี ผู้ใฝ่บุญใฝ่กุศลทั้งหลายที่มาร่วมฟังธรรม ในค่ำของวันนี้โดยทั่วกัน ทุกท่านทุกคน ณ โอกาสนี้ ในช่วงเวลาต่อจากนี้ไป อาตมาภาพก็ขอถือโอกาสใช้เวลาในส่วนนี้ เพื่อจะได้น้อมนำเอาพระสัทธรรม อันเป็นหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา สัมมาสัมพุทธเจ้ามาปรารภสู่ญาติโยมทั้งหลายฟัง เพื่อเสริมสร้างศรัทธา ความเชื่อ ปสาทะความเลื่อมใส พร้อมทั้งวิริยะความภาคเพียร ให้เกิดขึ้นมีขึ้นในดวงจิตดวงใจของญาติโยมทั้งหลาย จนกว่าสิสมควรแก่กาลเวลา ก็ขอเจริญพรญาติโยมผู้ที่ประนมมืออยู่ได้วางมือลง วางมือลงเด้อยายเด้อ นั่งให้มันสำบาย นั่งพับเพียบก็ได้ ตามแต่สะดวก นั่งเทิงเก้าอี้ก็ตามใจ แต่ว่าที่สำคัญ คือให้เฮาซ่อยกันบริจาคความสงบ ให้ความสงบในที่ประชุม แล้วก็ตั้งอกตั้งใจฟังจักหน่อย เพื่อให้มันเกิดบุญเกิดกุศลยิ่งขึ้น ผู้ใดสินั่งสมาธินำ ก็ยิ่งจะเป็นบุญหลาย คำว่านั่งสมาธิ สินั่งเทิงเก้าอี้ก็ได้ นั่งกับพื้นพับเพียบก็ได้ นั่งขัดสมาธิก็ได้ แต่ว่าที่สำคัญที่สุด บ่สนใจผู้อื่น สิหลับตาฟังก็ได้ เป็นหยัง นั่นคืออาการ นั่นคือกิริยาที่เป็นบุญ มื้อนี้ลูกเต้าเหล่าหลานของโยมพ่อใหญ่ทวี ดงบัง เฮาได้ตั้งใจเฮ็ดบุญเด้ ซึ่งอาตมาถามโยมพ่อออกผู้เพิ่นไปนิมนต์แล้ว ว่าพ่อใหญ่ลาวไปหากินก็ตามประสาดอก ทุกคนก็ต้องเป็นจั่งซั้น ทำมาหากิน แต่เนื่องจากมันเกิดอุบัติเหตุ ลาวมาฮอดวางฮอดคาว ลูกหลานก็บ่ได้ตั้งใจ พี่น้องก็บ่ได้เตรียมตัว แต่นั่นคือเหตุที่มันเกิดขึ้นได้กับทุกคน พ่อใหญ่เองก็บ่ฮู้ตัว ทุกคนก็บ่ฮู้ตัว แล้วเรื่องราวจั่งซั้น มันก็สามารถสิเกิดขึ้นได้กับเฮาทุกคนคือกัน บ่ว่าสิเป็นเด็กน้อย ผู้หนุ่มผู้สาว ผู้เฒ่าผู้แก่ คนดีคนชั่ว พระสงฆ์องค์เณร เกิดขึ้นได้ทุกวันทุกเวลา แต่ในเมื่อเหตุการณ์มันเกิดขึ้นแล้ว เฮาผู้อยู่เบื้องหลัง ผู้เป็นลูก ผู้เป็นหลาน โยมแม่ใหญ่ทองศรีนี่ก็คือสิเป็นภรรยา พร้อมลูก พร้อมหลาน พร้อมพี่ พร้อมน้อง เฮ็ดบุญ เฮ็ดกองบุญอัฐะ เฮ็ดบุญแจกข้าวอุทิศส่งไปเถิง บุญนั่นเป็นสิ่งจำเป็น เป็นสิ่งสำคัญเด้ บุญเป็นที่เพิ่ง เป็นทรัพย์ เป็นอริยทรัพย์ อาตมาเว้าอยู่ประจำประจำ ทุกคนก็ล้วนแต่แสวงหาที่เพิ่ง ทุกคนเด้ แสวงหาที่เพิ่ง คันผู้สายตาสั้น ก็คือสติปัญญามันยังน้อยอยู่ ก็คิดว่าเพิ่งเฉพาะชีวิตนี้ หาเงินหาทอง ก็หวังได้เพิ่งพาอาศัย ได้ใช้ได้สอย ในคราวที่มีชีวิต ได้ซื้ออยู่ซื้อกิน สร้างบ้านสร้างเฮือน อันนี้คือแสวงหาที่เพิ่งคือกัน แต่งงานมีครอบมีครัว ก็หวังสิเพิ่งผัว หวังสิเพิ่งเมีย แต่งงานแล้ว ก็มีลูกมีเต้า ก็หวังสิได้เพิ่งลูกเพิ่งหลาน แต่หลายคนก็ผิดหวัง ผัว ในคราวที่ยังดีอยู่ ในคราวที่มีศีลมีธรรม ก็ดีต่อกัน ปกป้องคุ้มครองลูกเมีย คือกับฮ่มโพธิ์ฮ่มไทร แต่คันในคราวที่บ่มีธรรมล่ะ ในคราวที่ผัวขาดศีลขาดธรรม ก็เห็นเมียเป็นลูกฟุตบอล ทุบตี เข่นฆ่า ผัวก็หวังสิเพิ่งเมีย แต่คันในคราวที่ศีลธรรมห่างหายไปจากใจเขา ก็เฮ็ดให้ผัวเป็นทุกข์ กินข้าวทั้งน้ำตา ฆ่าโตตายก็บ่น้อย พ่อแม่หวังเพิ่งลูก แต่ว่าหลายคนก็น้ำตาตกย้อนลูก ดีบ่ดีก็อยากตาย อยากตายย้อนลูกนั่นน่ะ เห็นบ่ นั่นคือคราวที่คนขาดศีลขาดธรรม คันว่าสิเพิ่งแก้วแหวนเงินทองล่ะ บางเทื่อก็ถืกปล้น ถืกจี้ ถืกฆ่าย้อนเงินเจ้าของ เฮาได้ยินข่าวอยู่ตลอดซุมื้อ ปล้นจี้ ฉกชิงวิ่งราว ถืกจับเรียกค่าไถ่ นั่นก็ย้อนทรัพย์สมบัติ แก้วแหวนเงินธรรม ลูกหลานญาติพี่น้อง ญาติโกโหติกา สิ่งเหล่านั้นก็เพิ่งกันได้ในบางครั้งบางคราว แต่ว่าบุญเนี่ย มันเป็นที่เพิ่งพาอาศัยตั้งแต่เฮ็ด เริ่มคิด เริ่มเว้า เริ่มทำ ความคิด คำเว้า การกระทำที่ถูกต้องถึงพร้อมด้วยเจตนา ที่มันถูกต้องดีงาม มันก็กลายเป็นบุญเป็นกุศล บุญเป็นแนวใด บุญเป็นชื่อของความดี เป็นชื่อของความงาม เป็นชื่อของความสุข บุญนำมาซึ่งความเจริญ นำมาซึ่งความสำเร็จให้กับชีวิต ลักษณะอาการของบุญก็คือเป็นเครื่องชำระบาป บุญเป็นเครื่องล้างบาป เป็นเครื่องชำระบาป คนเฮาสิได้สมหวังดังใจนี่ บุญทั้งนั้นเด้ อาตมาได้ยกนิกเขปาบทคำตรัสขององค์สมเด็จพระบรมศาสดา มาเล่าสู่ญาติโยมฟังเป็นเบื้องต้นสำหรับการบรรยาย ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้น เป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า แล้วก็โลกต่อๆ ไป บุญมันเป็นที่พึ่ง ตั้งแต่เริ่มคิดเริ่มทำ โยมก็เคยเห็น เวลาที่โยมเฮ็ดคุณงามความดีกับพ่อกับแม่กับบ้านกับเมือง บ่ว่าสิเป็นการให้สิ่งให้ของ ได้เสียสละเหื่อแฮง ได้เว้าได้จาปลอบโยนปลอบใจคนที่เขาเป็นทุกข์ ให้กำลังใจเขา โยมรู้สึกสำบายใจ นั่นคืออาการของบุญ คนเขาบ่มีอยู่บ่มีกิน เฮาได้หยิบยื่นแบ่งปัน แล้วโยมมีความสุขสำบายใจ นั่นแหละคือบุญ เฮ็ดปั๊บ ได้ปั๊บ ส่งผลทันที ส่งผลต่อๆ ไปล่ะ คันเฮ็ดดูๆ เฮ็ดบ่อยๆ ก็กลายเป็นคนดี เฮ็ดดีดูๆ เป็นคนดีเด้ คิดดี เว้าดี ทำดีบ่อยๆ กลายเป็นคนดี จิตใจก็สิกอดเกี่ยว เกี่ยวพันอยู่กับบุญกุศล กับคุณงามความดี บัดเวลาเจ็บไข้ได้ป่วย ใกล้ล้มใกล้ตาย ทุกคนต้องเจอสภาพนั้น โยมพ่อใหญ่ทวีคือกัน เฮาเฮ็ดบุญหาลาวมื้อนี้ บ่แน่ บ่แน่ใจว่าลาวสิได้บ่ บุญสิฮอดลาวบ่ บ่ฮู้ อาตมาบอกว่าบ่ฮู้ มันแล้วแต่ว่าลาวไปอยู่ภพใดภูมิใด คันลาวไปตกนรก ลาวบ่ได้ นรกเทิงขุมใหญ่แปดขุม บริวารอีก รวมเป็น 457 ขุม หลายเด้ 457 ขุม เปรต 12 ชนิด 12 ชนิด ได้ชนิดเดียวที่ได้บุญทันทีเลย คือปรัตถตูปชีวี เปรตชนิดนี้บาปบ่หลาย บุญบ่หลาย ตั้งแต่คราวเป็นคนนี่ บุญก็บ่ได้เฮ็ดไว้หลายปานใด แต่ว่าบาปก็บ่ได้เฮ็ดคือกัน รอคอยบุญกุศลที่ลูกหลานญาติพี่น้อง ผู้อยู่เบื้องหลังสิส่งไปให้ อันนี้ได้ทันที เฮาบ่ฮู้บัดนี้ว่าพ่อใหญ่ลาวไปไส อสุรกายก็บ่ได้ สัตว์เดรัจฉาน โยมนับได้บ่ว่าสัตว์เดรัจฉานมันมีจักอย่าง นับสัตว์น้ำเบิ่ง กุ้ง หอย ปู ปลา แมงอี่ แมงหน้างำ แมงตักเต่า แมงดา แมงหัวควาย นับคู่บ่ล่ะ ตั้งแต่ปลานี่มีจักอย่าง ปลาน้ำจืด ปลาน้ำเค็ม โยมนับได้บ่ สัตว์บก ตั้งแต่มด ตั้งแต่ปวก มดมันมีจักอย่าง มดไวๆ มดแดงดิน มดคัน มดลิ้น ปวกอีกล่ะจักอย่าง เห็นบ่ นกจักอย่าง นับบ่ถ้วน ช้าง ม้า งัว ควาย เป็ด ไก่ นับบ่ถ้วน บ่ได้เด้นี่ เกิดเป็นสัตว์เดรัจฉานก็บ่ได้บุญนำเด้ เฮ็ดมื้อนี้บ่ได้เด้ คันถ้าเป็นคนล่ะ ก็บ่ได้คือกัน เทวดาก็บ่ได้ พรหมก็บ่ได้ ได้ทันทีมีชนิดเดียวคือปรัตถตูปชีวี ยากกว่าถืกรางวัลที่ 1 โยม เฮ็ดบุญแจกข้าวหากันนี่ โอกาสที่สิได้บุญนี่ยากกว่าถืกรางวัลที่ 1 แต่ว่าเฮาเฮ็ดนี่ย้อนความฮัก โยมเฮ็ดบุญหาพ่อใหญ่ทวีในมื้อนี้ บ่แม่นแต่โยมแม่ออกทองศรีเด้ บ่แม่นแต่โยมแม่ใหญ่ทองศรีผู้เดียว ทุกคนคือเจ้าภาพ เฮาเฮ็ดบุญหาลาวมื้อนี้ ย้อนคึดฮอด คึดฮอดคุณงามความดี คึดฮอดคำปากคำเว้า หลายคนอยู่นี่พ่อใหญ่เคยสอน พ่อใหญ่เคยแนะเคยนำ พวกที่ 30 40 ปี 50 ปีนี่ ตั้งแต่คราวเฮาเป็นเด็กน้อย บางเทื่อตีกันทะเลาะกัน พ่อใหญ่ได้ห้าม พ่อใหญ่ได้แยกออกจากกัน พ่อใหญ่ได้ออย พ่อใหญ่ได้ป้อนข้าว พ่อใหญ่ได้อุ้มเฮาบางเทื่อ เห็นบ่ เฮาเป็นหนี้บุญคุณลาวเด้ คึดฮอดลาว เฮ็ดบุญย้อนคึดฮอดนั่นอันหนึ่ง สอง เฮ็ดบุญย้อนเป็นห่วง ที่อาตมากล่าวมาทั้งหมดเนี่ย ที่ไปเกิดไปไสภพใดภูมิใด บ่สามารถสิได้รับบุญกุศลได้ทันที ย้อนเฮาเป็นห่วง เหตุที่เป็นห่วงคืออาตมาเว้ามาบางหั้น ผู้ที่สิฮู้ได้ว่าลาวไปไสก็คือโตลาว สิ่งที่นำพาลาวไปก็คือบุญกับบาป โดยเฉพาะจิตดวงสุดท้าย ตอนลาวตกลงไปในน้ำหั้นนะ โยมฟังให้เข้าใจเด้ อาตมาคือกัน โยมคือกัน ตอนที่พ่อใหญ่ลาวตกน้ำ คันลาวขาดสติ ลาววูบ สมมุติว่า วูบลงไปแล้วดับเลย จิตลาวก็ต้องเกิดนิมิต อย่างใดอย่างหนึ่งในจำนวนสามอย่างเด้ หนึ่ง กรรมนิมิต ทุกคนต้องเกิด ทันทีฉับพลันเลย กรรมนิมิต คันภาพที่ลาวกำลังตึกแหสิเอาปลา แล้วลาวเป็นความรู้สึกว่าลาวกำลังหว่านแหสิเอาปลา ลาววูบ ลาวบ่ฮู้จัก ตกลงไปในน้ำ บ่ได้ซ่อยเหลือตนเองเนี่ย ภาพแห่งการฆ่า ภาพแห่งการล่า นั่นคือบาป ลาวไปนรกเลย อันนี้ด้วยเหตุผลของธรรมเด้ แต่คันถ้าลาววูบลงไป แต่ว่าจิตลาวไปฟับ คิดเห็นภาพที่ลาวเคยบวชลูกบวชหลาน ภาพที่ลาวไปจังหัน ไปทำบุญ ได้ซ่อยบ้านซ่อยเมือง คันภาพเหล่านั้นปรากฏ ลาวไปสวรรค์เลย เห็นบ่ล่ะ ในงานศพทั่วๆ ไป บางเทื่อเฮาได้ยินคำครูบาอาจารย์เพิ่นเทศน์ จิตเต สังกิลิฏเฐ ทุคติปาติกังขา เมื่อจิตเศร้าหมองแล้วทุคติก็เป็นอันหวัง จิตเศร้าหมองคือจิตบ่เบิกบาน จิตที่เห็นบาปเห็นกรรมแล้วมันเป็นทุกข์ คือเฮาคิดเห็นคนเป็นตาซังนี่ จั่งใดโยมก็บ่ม่วน โยมเคยคิดเห็นบ่ คิดเห็นหน้าคนที่เฮาซัง เคยคิดบ่ โยมสำบายใจบ่ นั่นล่ะ คิดเห็นคนที่มันด่าแม่เฮา เห็นที่คนเอาเปรียบเฮา คิดพ้อมันยามใดนี่ ใจเฮาเป็นทุกข์ ฉันใดคือกัน แต่คันคิดเห็นคนที่เฮาฮักเฮาแพง แล้วเพิ่นมีบุญคุณ ได้เว้าได้จากับเฮาดีๆ แล้วเฮามีความสุขสำบายใจ จิตก็สิเป็นอีกอย่างหนึ่ง ตรงนั้นแหละคือตัวจูงไป คันกรรมฝ่ายอกุศล ก็สินำพาไปสู่อบาย นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง แต่คันถ้าฝ่ายดีเป็นฝ่ายบุญฝ่ายกุศล จิตเต อสังกิลิฏเฐ สุคติปาติกังขา เมื่อจิตไม่เศร้าหมองแล้ว สุคติก็ย่อมเป็นอันหวัง คันพ่อใหญ่ลาววูบ นั่นเป็นเรื่องของอาการทางกายเนี่ย แต่คันใจลาวอยู่กับบุญกับกุศล กับวัดกับวา กับคุณงามความดี ที่เคยได้เฮ็ดได้ทำ มันก็ไปสู่สุคติโลด ย้อนว่าเฮาบ่แน่ใจ ย้อนว่าเฮาบ่มั่นใจ เฮาก็เฮ็ดบุญ ย้อนเป็นห่วง เพื่อเอาบุญนี่ส่งไปถึง หว่างหนึ่งหั้นอาตมาได้เว้าถึงว่า คันโยมพ่อใหญ่ลาวไปเป็นเปรต ปรัตถตูปชีวี ลาวก็สิได้บุญนำทันที คันลาวไปเป็นเทวดา ลาวก็บ่เอาดอก ลาวก็กินบุญกินกุศล กินคุณงามความดีของลาว เป็นพรหมคือกันก็อาศัยบุญ อาศัยกุศล อาศัยคุณงามความดี นั่นคือสิ่งเพิ่ง สิ่งอาศัย ทุกคนก็ต้องเตรียมเนื้อเตรียมตัว บ่ต้องไปคิดอีหยังหลายเด้ บุญนั่นต้องเฮ็ด กุศลนั่นต้องเฮ็ด แต่ว่าย้อนความเป็นห่วง คันลาวไปเป็นเทวดาก็ตาม เป็นพรหมก็ตาม หรือไปสู่ภพภูมิใดก็ตาม ลาวสิได้นำเฮาอีกเทื่อ ย้อนลาวอ่อนซ้อนนำ อนุโมทนาใหม่ ยินดีนำ อ่อนซ้อนนำกิจกรรมที่ลูกหลานเฮ็ด นี่ คันเฮาเฮ็ดโดยการสงบ นั่งตั้งใจฟังธรรมเนี่ย ตรงนี้เป็นบุญ ไปยากนำเรื่องอื่นนั่น อันนั้นจะพาเขว พ่อใหญ่บ่อ่อนซ้อนเด้ อนุโมทนานี่แปลว่าอ่อนซ้อนเด้ โยมเคยอ่อนซ้อนคนบ่ อ่อนซ้อนข้าว อ่อนซ้อนน้ำ ลงท่งลงท่า เห็นข้าวมันงาม โอ้ย เป็นตาอ่อนซ้อนเด้ สำบายใจ ปลูกบักถั่วบักแตงมันงาม โอ้ย เป็นตาอ่อนซ้อนเนาะ สำบายใจ ออนซอนนี่คืออนุโมทนา โยมพ่อใหญ่ทวี ดงบัง สิได้บุญนำเฮา ย้อนลาวออนซอนการกระทำ คันซุมย่างหัวขวมหัวขิดย่างนำหมู่นี่ บ่ออนซอนจักเม็ด เนี่ย เป็นจั่งซี้เด้ เป็นหยัง เพราะว่าลาวเห็นแล้ว เชื่อแล้ว บาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ เชื่อ เฮ็ดดีก็ได้ดี เฮ็ดชั่วก็ได้ชั่ว พ่อใหญ่ลาวเห็น มื้อลาวใจขาดจากโลกเฮาไปนี่ ไปสู่ยมโลกนี่ ลาวเห็นแล้ว การตัดสินของยมบาลให้ผู้ใดไปสวรรค์ ผู้ใดไปนรก ผู้ใดไปเกิดเป็นหยัง ย้อนบุญย้อนบาปที่ตนเองเฮ็ดตนเองทำ พ่อใหญ่เห็นกับตา ได้ยินกับหู มื้อนี้โยมแม่ใหญ่ทองศรีพร้อมพี่พร้อมน้อง ลูกเต้าเหล่าหลานตั้งใจเฮ็ดบุญหาลาว คันลาวอยู่ในภพภูมิที่สามารถรับรู้รับทราบได้ ลาวก็มาอยู่นี้ เห็นอากัปกิริยาที่แม่ใหญ่ พ่อใหญ่ แม่ป้า พ่อลุงนั่งฟังธรรมด้วยอาการเคารพ อากัปกิริยานี่เป็นบุญเด้ ลาวดีใจนำเด้ ลาวออนซอนเด้ บ่จำเป็นต้องเป็นงานใหญ่งานโต แต่คันเฮายากนำเรื่องอื่น ยากนำอยู่ ยากนำกิน วุ่นวายพายถง หื้อเลี้ยงเหล้าเลี้ยงยา เสียงแก้วเสียงขวด มะนึงมะนืด ลาวเห็นว่านั่นคือบาป มีบุญต้องมีศีลเด้ สงบเป็นบุญ วุ่นวายเป็นบาป งานบุญนั่นคนมันสิหลายปานใด อย่าว่าแต่ร้อย อย่าว่าแต่พัน ต่อให้เป็นหมื่น เขาก็เงียบ เป็นหมื่นก็เงียบ เป็นหมื่นก็สงบ เพราะว่าใจมันดี คนดีนี่เงียบเด้ คนเป็นปกติเด้ ศีลแปลว่าปกติ การสำรวมกายวาจาใจให้เป็นปกติ นั่นคือสงบ โยมบ่เข้าใจเอาเองเด้ พิจารณาเด้ คันเวลาโยมเป็นปกติ โยมสำบายใจ โยมสิยิ้ม สิยิ้ม แล้วก็สิอยู่เงียบ บ่ปาก บ่เว้า คันคนฮ้องโฮโพสังกา อันนั้นก็ขวงหูขวงตา จ่มให้อันนั้นอันนี้ นั่นคือจิตบ่สงบ โยมก็เห็นอยู่อาการของมัน แล้วโดยเฉพาะพ่อเนี่ย ผู้เป็นลูกเป็นหลาน พิจารณาดีๆ เด้ มีผู้เดียวเด้ พ่อนี่มีผู้เดียว แม่นี่มีผู้เดียว หมดแล้วหมดเลยเด้ หมู่นี่เจ้าสิเอาหลายปานใด เอา 100 ก็ได้ เอา 1,000 ก็ได้ แก่เหล้ามานี่จักรถ 10 ล้อนี่ เทศบาลเหล่ายอดเถาะเว้ย หมดตำบลจานนี่ มันสิมากินนำเฮา ผัวนี่สิเอาจักคนก็ได้เด้ เมียนี่สิเอาจักคนก็ได้เด้ หมู่นี่สิเอาเท่าใดก็ได้ แต่ว่าพ่อผู้เดียว แม่ผู้เดียว แล้วก็นี่คือบุคคลสำคัญที่สุดในชีวิตเฮา คันบ่มีพ่อบ่มีแม่ เฮาสิได้เห็นโลกนี้บ่ คันเพิ่นให้เฮาเกิดมาแล้ว บ่เลี้ยงล่ะ บ่ใส่ใจ บ่อบรม บ่พร่ำ บ่สอน มันสิเป็นแนวใด อันนี้โยมจะต้องคิด บ่แม่นแต่ลูกหลานของโยมพ่อใหญ่ทวีเด้ เฮาทุกคนที่นั่งอยู่นี่ เฮามีพ่อมีแม่ อาตมาอยากให้ญาติโยมได้ทบทวน ชีวิตบ่แม่นของเล่น บ่แม่นของเว้าเล่น และคำตรัสคำสอนของพระพุทธองค์ คันโลกิยาสัมมาทิฏฐิก็บ่แม่นของตั๋ว บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ต้องดี เฮ็ดชั่วก็ต้องชั่ว บุคคลหว่านพืชอันใดไว้ก็ย่อมได้ผลอันนั้น ต้องได้รับทั้งหมด สัพพัง นรานัง สัพพะลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี กรรมนี่แปลว่าการกระทำ เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว บ่มีที่ลับ บ่มีที่แจ้ง เฮ็ดอยู่บ่อนใดก็ฮู้หมด ใจเฮานี่มันเก็บไว้ดีกว่าฮาร์ดดิสก์คอมพิวเตอร์ ยิ่งกว่าหน่วยความจำของคอมพิวเตอร์ ใจเฮานี่มันจำหมด ก็อย่างยกตัวอย่างว่าหั่น อย่างโยมพ่อใหญ่ลาว อาจจะวูบ เฮาสิตกลงไปในน้ำ ถ้ายังไหว้ยังซ่อยเหลือตนเองอยู่ ตอนนั้นน่ะตกใจแน่ ถ้ามันเป็นแนวนั้นเด้ ตกลงไปในน้ำตกใจย้าน แล้วก็ไหว้ก็เวียน จนหมดแฮง จนอ่อนจนล้า จนจมลงไปในน้ำ ตรงนั้นใจบ่มีทางสำบาย นอกจากลาวสิได้ปฏิบัติธรรม ได้เข้าใจธรรม จนยอมรับชะตากรรม แล้วตั้งใจตาย ตั้งใจตาย อันนี้ก็ได้อยู่ คือบ่ต้องย้านแล้ว คิดว่าจั่งใดก็ไปบ่รอด แล้วพ่อใหญ่ลาวตั้งใจดีๆ นึกถึงคุณงามความดีแล้วก็ให้มันจมลงไป แต่มันเป็นเรื่องยากที่สุด เพราะว่าทุกคนย้าน อาตมาก็ย้าน นี่เห็นบ่ คันถ้ามันเป็นแบบนั้น ลูกเต้าเหล่าหลานก็ต้องสร้างบุญให้เต็มที่ เฮ็ดบุญให้มันถูก อันนี้ด้วยเหตุผลของธรรมเด้ บ่แม่นอาตมาเว้าเอาแต่ใจเจ้าของ เอาอารมณ์มาเว้าเด้ ด้วยความรู้ตนพ่อใหญ่อะ คันลาวซ่อยเจ้าของได้บ่เต็มที่ ซ่อยใจเจ้าของได้บ่เต็มที่หั่น ลูกเต้าเหล่าหลานญาติพี่น้องซุคน ต้องเฮ็ดงานนี่ให้มันงดงามที่สุด เฮ็ดงานนี่ให้มันเรียบร้อย ให้มันงดงามที่สุด เหล้ายาเนี่ย คันมีเลิก ผู้ใดนี่เป็นลูกชายโยมพ่อออกทองเรียนบ่ ลูกชายนี่ เจ้าต้องใช้ประกาศสิทธิ์ลูกชายคนโต เหล้านี่เอาออกหนีจากเฮือนให้หมด คันเจ้าฮักพ่อเจ้าเด้ ระหว่างฮักพ่อกับฮักหมู่ขี้เหล้า เจ้าฮักไผ เลือกเอาเอง คือเวลานี่นี่หยุดเลย ที่ผ่านมาแล้วผ่านไป แต่ว่าจากเวลานี่ไปคือหยุด เก็บบ่ให้กิน พี่น้องสู่คน ลูกลาวสู่คนเนี่ย โยมแม่ออกหนูเตียน โยมพ่อออกนิพนธ์ โยมทองพูน ทุกคนจะต้องร่วมใจกัน คืนนี้พี่น้องทุกคน คันเฮาหมดธุระแล้วอยากนอนก็นอน เฮ็ดใจให้งดงามที่สุด ทบทวนความเก่าความหลัง ตั้งแต่คราวเฮาเป็นเด็กน้อย พ่อสอนเฮาจั่งใด แนะนำเฮาจั่งใด บอกให้ลูกฮักกัน สอนให้ลูกฮักกัน ได้ส่งเฮียนหนังสือ ได้แบ่งทรัพย์สมบัติ ไฮ่นาฝาทาง เฮาก็บ่ต้องไปติดใจว่าผู้ใดได้น้อย ผู้ใดได้หลาย แต่ความฮักของพ่อของแม่ให้เฮาท่อกัน เลือดเนื้อแบ่งจากพ่อจากแม่ ผสมประสานเป็นโตเอื้อย โตน้อง โตอ้าย เฮาต้องฮักกัน เฮาเคยอุ้มกันไปเล่น เคยป้อนข้าวน้อง เคยจี่ข้าวจี่สู่กันกิน บ่ายข้าวบักขาม เอาข้าวบ่ายบักขามแบ่งกันกิน ไปโรงเรียนถือเงินไปบาท 2 บาท น้องอ้ายห่อข้าวไปกินนำกัน ทบทวนเรื่องนี้ เวลาที่เฮาผิดข้องต้องเถียงกันตามประสาเด็กน้อย ย่องๆ แยงๆ แม่ฮ้าย พ่อฮ้าย ฮ้ายกันเฮ็ดหยัง ผิดกันเฮ็ดหยัง นี่คือพ่อแม่เพิ่น ทบทวนเรื่องนี้ แล้วก็ปรับความคิด ความรู้สึก ให้กลับสู่คุณงามความดีให้ไว นี่คือการส่งสการที่ดีที่สุด ส่งดวงวิญญาณเพิ่นไปสู่สุคติ เพราะว่าพ่อแม่ทุกคนเนี่ย ห่วงที่สุด คือห่วงลูก ลูกทุกข์ลูกยาก พ่อแม่ก็ทนได้เด้ คันลูกฮักกัน หยิบยื่นแบ่งปันซอยเหลือซึ่งกันและกัน แม่นว่าทุกข์พ่อแม่ก็สำบายใจ แต่คันลูกผิดกันบ่เข้าใจกัน ต่อให้รวยผู้ละ 100 ล้าน พ่อแม่ก็ตายตาบ่หลับ บ่ต้องเชื่ออาตมาดอก นั่งอยู่นี่เป็นแม่เป็นพ่อละ ใจเพิ่นจั่งใด ใจเฮาก็จั่งซั้น ใจเฮาจั่งใด ใจเพิ่นก็จั่งซั้น ญาติโยมจะต้องพินิจพิจารณา แล้วโดยเฉพาะการเฮ็ดบุญเนี่ย อาตมาจะใช้เวลาบ่หลาย มันวนไปวนมา ตกกระเทินนำรถนำเรือนี่แหละเนาะ มันหลอมบ่ได้ จักมันสิไปหยังอะ ซุมขี่รถนี่ก็ได้ บ่มีมารยาท บ่ฮู้จัก นี่คือคนปึก คนโง่ บ่มีผู้บอกผู้สอนมัน ให้เฮาพิจารณา การเฮ็ดบุญเนี่ย บ่แม่นว่าซื่อว่าเฮ็ดบุญแล้วได้โลดเด้ ต้องเฮ็ดถูก ต้องเฮ็ดเป็นเด้ ก็คือเฮาเฮ็ดนาเนี่ยโยม เฮาเฮ็ดนาแล้วเฮาเฮ็ดว่าเฮ็ดนาคือเพิ่น เขาไถเขาก็ไปไถคือกัน แต่ผู้เขาฉลาดเขาขุดแก่ออก หญ้าเขาก็เผา ไถดีๆ หว่านแล้ว คันเวลาน้ำมันแห้ง เขามีน้ำบ่อเขาก็สูบใส่ คันน้ำมันหลายเขาก็เป่งออก สูบออก ใส่ปุ๋ย เบิ่งหญ้า หญ้าเกิดเขาก็ถอน นั่นคือคนฉลาด เอาใจใส่กับเวียกกับงานเจ้าของ แต่คันคนบ่ฉลาดบัดนี้ คันว่าเฮ็ดนาเขาหว่านก็ไปคือเขาบัดนี้ เขาไถก็ไถ ไถโคมหญ้าโคมดงไปก็หว่านคือกัน บ่ไปเบิ่งจักเทื่อ ฮอดยามเขาเกี่ยวข้าว โอ้ ฮอดยามเกี่ยวแล้วบ่ ไปคือกัน เห็นเขาเกี่ยวเจ้าของก็ไป แต่ผู้เขาใส่ใจใส่ปุ๋ยเบิ่งหญ้า ถอนหญ้าถอนยูง ไล่เพี้ยไล่หยัง ข้าวเขาเป็นฮวง เป็นกกเป็นกอ แต่ของเจ้าของฮอดยามเกี่ยวจั่งสิเพ้อเว้อไป บัดนี้เจ้าว่ามันเป็นแนวใด บ่เป็นเด้ เฮ็ดบุญคือกัน จะต้องศึกษา จะต้องทำความเข้าใจ พระพุทธเจ้าเพิ่นย้ำ เพิ่นบอกไว้ คนอยากได้บุญ ปุญญะเมวะโส เสกเขยยะ อายะตัตถัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะ ภาวเย เอเตธัมเม ภาวยิตวา ตโย สุขัง สมุทเย อัพยาปัชชัง สุขัง โลกัง บัณฑิโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ ฟังดีๆ เด้อ ผู้ใดปรารถนาบุญอันเลิศ ก็จงศึกษาทำความเข้าใจเรื่องบุญนั้นให้มันดีๆ แจ่มแจ้งชัดเจน เมื่อศึกษาทำความเข้าใจเรื่องบุญแจ่มแจ้งชัดเจนแล้ว ก็จงเลือกเฮ็ดบุญชนิดที่มีความสุขเป็นกำไร บุญอันเลิศสิมีความสุขเป็นกำไร บุญอันเลิศคือบุญที่พระพุทธเจ้าสอน อาจจะบ่ต้องใช้เงินพอสลึงก็ได้ แต่เป็นบุญอันเลิศ คุ้มครองรักษาผู้สร้างผู้ทำไปสู่สุคติโลกสวรรค์ ฮอดมรรคผลนิพพาน บุญกระจอกเว้ย บุญกระจอก มีทุกข์เป็นกำไร อาจจะต้องลงทุนเป็นล้าน ฟังดีๆ บ่ บุญอันเลิศอาจจะบ่ต้องใช้เงินพอสลึง แต่ว่านำพาไปสู่สวรรค์ ไปสู่พรหมจนฮอดนิพพาน บ่ต้องใช้เงินพอสตางค์ นั่นคือบุญอันเลิศ แต่ว่าบุญกระจอก ลงทุนเป็นล้าน พาตกนรก บุญกระจอกคือบุญตามเขาว่า เขาว่าจั่งใด บ่มีเหล้าบ่แม่นบุญ นี่บุญผีบ้า บ่มีเหล้าบ่เป็นบุญ บ่ฆ่าหมูบ่ฆ่างัวบ่เป็นบุญ บ่มีหนังบ่มีหมอลำบ่เป็นบุญ อันนี้บุญผีบ้ามันเว้า คนมีปัญญาเขาบ่ว่า พระพุทธเจ้าบ่ได้ว่า อันนี้ว่าเอาเอง เป็นจั่งใดบาด มีบุญต้องมีศีล ข้อที่ 1 เว้นจากการฆ่า แม่นบ่ ผิดบ่เนี่ย เรื่องเหล้าเรื่องยาสุราเมรยะ แม่นบ่ แม่นน่ะ มีหนังมีหมอลำ คันถ้ามันเป็นไปเพื่อศีลเพื่อธรรม เพลงเป็นธรรม หมอลำเว้าเรื่องศีลเรื่องธรรม คือหมอลำแต่สมัยก่อน อานิสงส์กฐิน อานิสงส์ผ้าป่า บุญแจกข้าว มีอานิสงส์จั่งใด อันนั้นมันก็ส่ำกับฟังเทศน์ อันนั้นเป็นบุญ แต่ว่าซุมื้อล่ะ เว้าตายแต่เรื่องผิดผัวผิดเมีย บ่เว้าเรื่องดีเด้ ผัวเผลอแล้วเจอกัน เพิ่นว่าตั่ว เอาผัวไปเผาเพิ่นนี่ ป๋าผัวซะบ่ บักเฉลิมพลน่ะ พาจอบลอยเลยบัดนี้ เห็นบ่ ดีปานใดบัดนี้ ฟังไปนำก็คิดเข้าป่าเข้าดง อยากบาปตลอด อันแนวนี้เป็นบาปนี่ ยิ่งหมอลำซิ่งซุมื้อนี่ มันสอยแต่ละเทื่อ โอ้ย ผู้เฒ่าลืมตายพุ้นแหล้ว แม่นบ่บุญล่ะ เห็นบ่ล่ะ มันต้องอยู่กับเหตุกับผล บ่แม่นว่าซื่อว่าบุญแล้วสิได้บุญโลด จั่งซั้นอาตมาจั่งอยากย้ำกับพี่กับน้อง โดยเฉพาะลูกหลานของโยมพ่อใหญ่เพิ่น บุญชนิดที่มีความสุขเป็นกำไร ทาน ทานัญจะ การแบ่ง การปัน การให้ โยมเฮ็ดอยู่แล้ว ประเพณีบ้านเฮาก็เฮ็ดจั่งซี้ เจ้าภาพหาข้าวหาน้ำต้อนรับพี่น้อง เครื่องอยู่ของกิน ไทบ้านเฮาก็มาพร้อมมาโม้ มีข้าวสาร มีดอกไม้ มีเงินผู้ละ 5 ผู้ละ 10 ผู้ละ 100 มาเพาะในงาน เพื่อให้บุญมันเกิด เอาบุญมาต่อบุญ หลังจากนั้นก็เลี้ยงครูบาอาจารย์ ถวายจังหัน ถวายเพล เฮาก็หวังเอาบุญนั่นน่ะ นี่คือทาน อามิสทาน บ่ว่าสิเป็นเสื้อผ้าหน้าแพ ปัจจัยสี่ ที่อยู่ที่อาศัย ยารักษาโรค เครื่องนุ่งห่ม อาหารบิณฑบาต หรือว่าต้อนรับพี่ต้อนรับน้อง อันนี้เป็นบุญอยู่แล้ว อาตมาบ่สามารถสิแจกแจงรายละเอียดลงไป มันหลายขั้นหลายตอนหลายชั้นแห่งการเฮ็ดทานเนี่ย บุญมันก็แตกต่างกัน ความละเอียด ความประณีต ความยิ่งใหญ่ของบุญน่ะต่างกัน แต่ว่าเฮาก็เฮ็ด ก็ขอให้ย้ำนิดนึงว่า เฮ็ดด้วยความศรัทธาเด้โยม มันสิน้อยสิหลายก็ขอให้มีศรัทธา ศรัทธาคือเชื่อในคำสอนพระพุทธเจ้า เชื่ออย่างมั่นใจว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ เฮ็ดดีก็ดี เฮ็ดชั่วก็ชั่วจริง มั่นใจส่ำว่ากินเกลือจั่งใดก็เค็ม จับไฟจั่งใดก็ฮ้อน ให้มันมั่นใจจั่งซั้น จับน้ำแข็งจั่งใดก็ต้องเย็นมือละไป เฮ็ดบุญก็ต้องมั่นใจ เชื่อว่าบาปมีบุญมี เฮ็ดบุญต้องเป็นบุญ เฮ็ดตามคำสอนพระพุทธเจ้า ทาน ไล่ขึ้นไป โอ้ มันหลายแฮง บ่เว้าดอก ส่ำทานให้เฮามีศรัทธา มีความเชื่อมั่น มีความอ่อนน้อม มีความอ่อนโยน ให้ทานตามกาลตามเวลา ให้ทานโดยจิตหวังอนุเคราะห์ ให้ทานด้วยการบ่เบียดเบียน อาตมาเล่ามาว่าหั่น ให้ทานด้วยการเบียดเบียน เลี้ยงเหล้านี่เบียดเบียนเขาแล้ว เบียดเบียนสติปัญญาเขาอะ ความภาคภูมิใจในความเป็นคนเสียไป แม่นอยู่ผู้อยากกินมันม่วน มันสรรเสริญเจ้าภาพว่าเจ้าภาพใจใหญ่ใจกว้าง แต่ไปถามเมียเขาเบิ่งติล่ะ ผัวเมาล่ะ นอนคาบหญ้าหมาเลียปากล่ะ ถามว่าเมียดีใจบ่ มาขอบคุณเจ้าภาพบ่ที่ให้ผัวข้อยกินเมาปานนี้ ขอบคุณเจ้าหลายๆ ว่าบ่ บ่มีทาง เกิดผัวพ่อเขาเมาเนี่ย ลูกสาวมีผู้บ่าวเศรษฐีจากกรุงเทพฯกำลังสิมาขอเนี่ย แม่ออกลองคิดเบิ่งเด้อ ลูกสาวเฮามีผู้บ่าวเศรษฐีกรุงเทพฯพกเงินมา 100 ล้าน ว่าสิมาแต่งเอาลูกสาวเฮา แต่บัดมาฮอดบ้านแล้วพ่อเฒ่าเมาบ่เป็นชาติบัดนี้ คันแม่นเจ้าสิเอาบ่ แม่เฒ่าก็เมาใส่กัน ทั้งแม่เฒ่าทั้งพ่อเฒ่ากัน ห้วย อาตมานี่หนีเลยเด้อ ป๋าถิ่มเลยเด้อ บ่เอานำเด้อ เห็นบ่ นี่คือเบียดเบียนละ ฆ่าสัตว์ตัดชีวิตก็เบียดเบียนชีวิตเขา เลี้ยงเหล้าเลี้ยงยาก็เบียดเบียนความภาคภูมิใจ เบียดเบียนมันสมองคุณภาพของความเป็นคนเขาลดลง นี่เป็นเบียดเบียนเนี่ย หมอร้องหมอลำ คันคือหมอลำอย่างที่ว่า คนสิเสียคนเท่าใด หมอลำมันเว้าลามกเว้าเพ้อ เด็กน้อยจิตแตกใจเพ คันเป็นหนังโป๊ล่ะ เด็กเล็กเด็กน้อยจิตแตกใจเพ อาจสิเสียคนย้อนเบิ่งหนังที่เฮาจ้างมามื้อนั้นก็ได้ โยมอย่าเชื่อดอก อย่าเชื่ออาตมา คิดเบิ่งใจเจ้าก็แล้วกันไป เจ้าเป็นจั่งใดเวลาเบิ่งจั่งซั้น ลืมพ่อลืมแม่ ลืมเป็นลืมตายไปเลยเด้ คิด โยมคิดให้มันละเอียด คิดให้สุดสาย แต่ว่าบุญแท้ๆนี่ เพียงแค่โยมนั่งฟังเทศน์นี่ สิเอาส่ำใด เอาส่ำใดนี่ ทาน ศีล คืออาการสำรวมระวังกายวาจาใจให้เป็นปกติ แม่นบ่ได้รับปาณา อทินนา กาเม มุสา สุรา แต่ว่าโยมเนี่ย สำรวมกายวาจาใจเป็นปกติ ตอนนี้บ่มีผู้ใดคิดสิไปฆ่าสัตว์ตัดชีวิตเลย คิดสิไปลักไปจี้ไปปล้นไปคดโกงเอาของคนก็บ่เคย จิตบ่เป็นแนวนั้น สิไปนอกอกนอกใจผัวเมียลูกหลานผู้อื่นก็บ่ สิไปเว้าขี้ตั๋ว เว้าให้คนผิดกัน ยุยงแตกร้าวสามัคคี เว้าเพ้อเจ้อไร้สาระ ก็บ่แม่น ทุกคนตั้งใจฟังธรรม สิไปดื่มเสพเครื่องดองของเมา เฮ็ดให้ขาดสติสัมปชัญญะ ใจโยมบ่ไปตอนนี้ โดยเฉพาะผู้เฒ่า ญาติโยมหลายๆ คน มุ่งอยู่กับธรรม จิตใจจดจ่ออยู่กับคำปากคำเว้า นั่นเป็นบุญนะ จากทานมาสู่ศีล มาสู่ภาวนา แม่นเฮาบ่ได้นั่งสมาธิ เฮาฟัง แต่ว่าเฮาคิดนำ บ่ต้องเชื่อทันที เฮาบ่เชื่อ แต่เฮาเอาสิ่งที่ได้ยินได้ฟังไปขบคิด พินิจพิจารณา ใคร่ครวญไตร่ตรองโดยหลักเหตุหลักผล อันนี้เป็นภาวนา อ่อนน้อมถ่อมตน เข้ามาในสถานที่งาน สถานที่ฟังธรรม เฮาสงบ เฮาระมัดระวัง นั่นคืออ่อนน้อมอ่อนโยน ขวนขวายในกิจที่ชอบ ซอยปูสาด ปูเสื่อ ตั้งธรรมาสน์ เข้าโรงครัวประกอบอาหาร เลี้ยงพี่เลี้ยงน้อง ให้กำลังใจกัน ปลอบโยนปลอบใจโยมแม่ใหญ่เพิ่น ให้กำลังใจลูกพ่อใหญ่ เป็นเรื่องธรรมดา ให้กำลังใจกันจั่งซั้น ซอยกันจัด ซอยกันแต่ง อันนั้นคือขวนขวายในกิจที่ชอบ ฟังธรรม โยมตั้งใจฟังอาตมาเว้า ฟังบ่ฮู้เรื่อง ก็บ่เป็นหยังเด้ ฟังบ่เข้าใจบ่ฮู้เรื่องว่าเว้าหยัง ฮ้ายกว่าเว้าภาษาฝรั่ง ฟังบ่ฮู้เรื่อง สมมุติว่าแนวนั้น แต่โยมยินดีฟัง ตั้งใจฟังอยู่นี่ โยมได้บุญเด้ คะแนนเต็ม 100 ก็ได้ 100 เต็ม 1000 ก็ได้ 1000 เต็ม 10000 ก็ได้ 10000 บุญจากการฟังธรรม คือยินดีฟัง พอใจฟัง แม่นบ่ฮู้เรื่องก็ตาม ได้บุญเต็มที่ เต็มเม็ดเต็มหน่วย แต่คันโยมฟังเข้าใจ อันใดเป็นเหตุเป็นผล เหตุของความเสื่อม เหตุของความเจริญ โยมเข้าใจจั่งซั้น ถูกต้องชัดเจนปั๊บ มันเลยจากบุญไปสู่กุศล กุศลแปลว่าความฉลาด ฉลาดในอุบาย อันใดบ่เป็นประโยชน์ เฮาก็ตัดออก บ่เก็บเอามา บ่ถือประพฤติปฏิบัติ เอาแต่สิ่งที่เป็นประโยชน์ บ่ติด บ่ยึดในสิ่งที่มันเฮ็ดให้เนิ่นช้า กุศลคือความฉลาดในอุบาย เลยจากบุญไปสู่กุศล มันเบาใจสำบายใจกว่า จากนั้นก็คืออนุโมทนา อนุโมทนาในคุณงามความดี ญาติโยมสู่คน มาเพาะมาโม้ มาให้กำลังใจ สาธุนำจั่งซี้ อันนี้ก็เป็นบุญ อุทิศส่วนบุญ หว่างหนึ่ง ครูบาอาจารย์เพิ่นสวดมนต์ เฮาถวายไทยธรรม ครูบาอาจารย์เพิ่น ยะถา โยมก็กรวดน้ำอุทิศ อาตมาเทศน์จบ ก็สิกรวดน้ำอุทิศ เฮาอุทิศไปนี่คือส่งไปให้ อุทิศแปลว่าให้ ส่งไปให้เพิ่น คันเพิ่นอยู่ในภพภูมิที่สามารถสิรับรู้รับทราบได้ด้วยตนเอง เพิ่นก็ย่อมอนุโมทนาสาธุ เพิ่นก็ได้รับ คันถ้าเพิ่นอยู่ในภพภูมิที่บ่สามารถรับรู้รับทราบได้ เฮาฝากไปกับปวงเหล่าเทพเทวดา ผู้มีสัมมาทิฏฐิ พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ ไปแจ้งแค่ดวงจิตวิญญาณโยมพ่อใหญ่ทวี ดงบัง คันพ่อใหญ่เพิ่นฮู้จัก เพิ่นรับทราบ เพิ่นอนุโมทนา เพิ่นได้ตอนนี้ แต่เหตุที่สิเพิ่นอนุโมทนานำเฮา คืออย่างอาตมาเว้าแต่แรกๆ เพิ่นต้องเบิ่งมวลนี่ก่อน มันเป็นบุญบ่ คือเฮาออนซอนที่ว่า เพิ่นเห็นแล้วว่าบาปมีจริง บุญมีจริง ชาติหน้าชาติก่อน นรกสวรรค์มีจริง คันเห็นลูกเต้าเหล่าหลาน พร้อมทั้งอดีตภรรยา เฮ็ดบุญหาเพิ่นตามคำสอนของพระพุทธองค์ เพิ่นเห็นแล้วว่านี่คือบุญจริง ในเมื่อเพิ่นจากโลกไป ไปสู่ยมโลก เห็นการตัดสินของยมบาลว่า ผู้นี้ไปสวรรค์ย้อนหยัง ไปพรหมย้อนหยัง ไปสุคติย้อนหยัง ย้อนบุญอันใด เพิ่นเห็นเฮาเฮ็ดให้มันเป็นบุญ เพิ่นก็ย่อมดีใจนำ ออนซอนนำ คือเฮาเป็นบุญ เฮาได้บุญแล้ว เฮาส่งอุทิศให้เพิ่น บุญเฮาก็บ่หมด เพิ่นก็ได้ เฮาก็ได้ นั่นเพิ่นจั่งสิออนซอนนำ แต่คันเห็นแต่สิ่งที่มันเป็นบาป ซึ่งเพิ่นก็เห็นการตัดสินของยมบาลในเวลานั้น ผู้นี้ต้องไปตกนรกย้อนบาปอันนี้ จะไปเป็นเปรตย้อนบาปอันนี้ เป็นอสุรกายย้อนบาปอันนี้ เป็นสัตว์เดรัจฉานย้อนบาปอันนี้ โยมพ่อใหญ่เพิ่นเห็น คันลูกเต้าเหล่าหลานเฮ็ดอาการที่เป็นบาป เพิ่นสิออนซอนนำได้บ่ สาธุนำได้บ่ บ่มีทาง คือเขาจับลูกเฮาเข้าคุกนี่ เฮาสิว่า โอ้ย สาธุ ดีใจนำมันเนาะ ไผว่าได้แน่ เนาะโยม เขาจับลูกจับหลานจับพี่จับน้อง ติดคุกติดตาราง หรือว่าโดนเขาฟันหัวมานี่ โอ้ย สาธุ ดีใจนำมันเนาะ ไผว่า บ่มีทาง มีแต่ทุกข์ตื่ม เศร้าใจตื่ม เสียใจตื่มเด้เนี่ย ลูกถูกตี ถูกฟันหัว ถูกจับติดคุกติดตารางเนี่ย พ่อแม่มีแต่ทุกข์ เศร้าใจ เสียใจ แต่คันลูกได้ดิบได้ดี ได้รับโล่ ได้รับรางวัล ได้รับเสียงสรรเสริญ ห่วย พ่อแม่ดีใจบ่กินข้าวพุ้นเด้ คือกัน ดวงจิตวิญญาณของพ่อของแม่ของพี่ของน้องเฮาผู้ใดก็แล้วแต่ สิได้บุญนำเฮา ออนซอนเอารับอานิสงส์ที่เฮาสร้างเฮาทำ ย้อนเฮาเฮ็ดถูกเฮ็ดแม่น การอุทิศส่วนหนึ่งนี่ก็คือกัน เปรียบเสมือนว่า อุทิศนี่แปลว่าให้ อุทิศส่วนบุญก็คือเอาบุญส่งให้ เปรียบคือกันกับเฮาสิเอาของให้คน สิเอาขนมให้หลาน เอาขนมให้ลูก โยมต้องมีขนมเป็นกรรมสิทธิ์ของเจ้าของในมือเด้ จั่งสิให้ลูกให้หลานได้ เอาขนมให้คือกัน หมากไม้ให้คือกัน เงินทองให้ลูกให้หลาน ให้พ่อให้แม่คือกัน เฮาต้องมีเงินในมือ มีขนมในมือ มีหมากไม้ในมือ จั่งสิยื่นให้พ่อให้แม่ ให้พี่ให้น้อง ให้ลูกให้หลานได้ สิอุทิศบุญให้ผู้ที่จากไปคือกัน โยมต้องเฮ็ดบุญให้เกิดกับเจ้าของ คันบุญบ่มีนำเฮาก็ขี้ตั๋วกัน ซื่อว่าเฮ็ดบุญซื่อๆ แต่มันบ่มีบุญล่ะ เฮ็ดจั่งใด อย่างอาตมาว่ามีบุญต้องมีศีล มีกินก็ต้องมีทาน เฮาเฮ็ดบุญและอุทิศบุญ พ่อใหญ่เพิ่นรับรู้รับทราบ อากัปกิริยาคือตอนนี้ ทุกคนนั่งฟังธรรมโดยอาการเคารพ ได้สมาทานศีลแล้ว ได้ภาวนาคือตั้งใจฟังนำ ตรงนี้ล่ะ โยมพ่อใหญ่เพิ่นสิออนซอน เพิ่นสิเอาบุญนำ อนุโมทนานำบัดนี้ หลังจากนั้นก็การทำความเห็นให้ถูกต้องถูกตรง จากทานมาสู่ศีล สู่ภาวนา อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม ตรงหนึ่งอาตมากล่าวตกไป คือการแสดงธรรม การแสดงธรรมบ่แม่นแต่อาตมาผู้เว้า อาตมาเว้าธรรมะซื่อๆ แต่ว่าผู้แสดงธรรมญาติโยมทุกคนแสดง แสดงคือเฮ็ดให้เบิ่ง ธรรมะคือความถูกต้อง ความดีความงาม เฮ็ดสิ่งถูก สิ่งต้อง สิ่งดี สิ่งงาม ให้เป็นแบบเป็นอย่างแก่ลูกแก่หลานแก่ชนรุ่นหลัง ให้เขาได้เฮ็ดนำทำตาม ถือเป็นแบบฉบับ อันนี้โยมต้องเข้าใจเด้ อันหนึ่งล่ะเฮ็ดบุญย้อนคึดฮอด เฮ็ดบุญย้อนคึดห่วง อันนี้ก็เป็นแบบอย่างที่ดีอยู่ แต่ว่าหน้าที่หนึ่งที่พระพุทธเจ้าเพิ่นสอน โดยเฉพาะผู้เป็นลูก ลูกเนี่ย หน้าที่ของลูกสิต้องเฮ็ดต้องทำ พระพุทธเจ้าเพิ่นบอกว่า พ่อแม่เพิ่นเลี้ยงมา เฮาต้องเลี้ยงเพิ่นตอบ โยมก็ทบทวนเบิ่งเจ้าของว่า ได้เลี้ยงพ่อแม่ตอบแทนบ่ เพิ่นเลี้ยงกายเฮา ให้ข้าวให้น้ำ นั่นคือเลี้ยงกาย แต่ว่าเลี้ยงใจ เลี้ยงจิตวิญญาณ เพิ่นสอนว่าอันใดถูก อันใดผิด อันใดควรบ่ควร อันใดดีบ่ดี อันนี้เพิ่นเลี้ยงวิญญาณเฮาเด้ เลี้ยงใจเฮาให้เป็นคนดีเด้ ลูกก็ต้องเลี้ยงเพิ่นแทน โยมก็เฮ็ดอยู่บางคน บางเทื่อก็เฮ็ดเต็มที่ ให้ข้าวให้น้ำ เสื้อผ้าหน้าแพร บ่อนอยู่บ่อนอาศัย เจ็บไข้ได้ป่วย พาไปหาหมดหาหมอ อันนั้นคือเลี้ยงกาย แต่ว่าใจล่ะ เว้าจาดีให้เพิ่นได้ยินบ่ ลูกบางคนตะคอกพ่อตะคอกแม่เด้ ผู้บางคนฮ้ายพ่อฮ้ายแม่เด้ เอาเงินให้ จ่มพร้อม เอาเงินให้ ว่าให้เพิ่นพร้อม เห็นบ่ บ้านเหล่ายอดเฮามีบ่แนวนี้ คันแนวนี้ต้องระวังเด้ บาปบักใหญ่เด้ ผู้ใดฮักเฮาที่สุดในโลก โยมถามเบิ่งโลด ผู้ใดฮักเฮาที่สุด เสียสละเพื่อเฮาที่สุด โยมผู้เป็นพ่อเป็นแม่ก็ฮู้จักละ อาบเหงื่อต่างน้ำปากกัดตีนยันซุมื้อนี่ คันหมู่เขาว่าพอเซาแล้วล่ะ เฒ่าแล้ว เฮ็ดไปหยังเดี๋ยวนี้ เฮ็ดไว้ให้ลูก แม่นบ่ยาย เจ้านี่ล่ะผู้หนึ่ง เฮ็ดให้ลูกทันทีเลยเด้ เฮ็ดไว้ให้ลูก เฮ็ดไว้ให้หลาน นั่นคือความตั้งใจ เห็นบ่ เพิ่นเลี้ยงมาเลี้ยงเพิ่นตอบ เลี้ยงกายเพิ่นให้ข้าวให้น้ำ แล้วก็เลี้ยงจิตเลี้ยงวิญญาณเพิ่น ให้เพิ่นสำบายใจ ให้เพิ่นภูมิใจ คันลูกฮักกันเข้าใจกัน ผู้คุมเครื่องนี่ผ่อนลงอีก มันฮ้อนนี่ ลูกเข้าใจกัน ซอยเหลือเกื้อกูลกัน พ่อแม่มีความสุข นั่นคือเลี้ยงใจเพิ่น สอง เฮ็ดกิจเฮ็ดการงานซอยเพิ่น ส่วนเพิ่นต่างเพิ่น เฮาผู้ 40 50 ปีนี่ อาตมาบ่ห่วงดอก เฮาเคยเฮ็ดเวียกส่วนพ่อแม่ตั้งแต่บ่ทันนุ่งผ้า แล่นนำก้นเพิ่น ปลูกแตงเพิ่นก็พาปลูก เอาบักหล่าปลูก อีนางปลูก อีหล่าปลูก เห็นบ่ ผ้าบ่ทันนุ่ง เพิ่นหลกกล้าก็ไปหลกนำเพิ่น เกี่ยวข้าวก็เกี่ยวนำเพิ่น ลอกปอก็ลอกนำเพิ่น เฮ็ดเป็นแหน่บ่เป็นแหน่ ก็อยากเฮ็ดนำพ่อนำแม่เด้ คนแต่ก่อน พอแต่ใหญ่เป็นบ่าวเป็นสาวลงแขก เสียหญ้าปอ ตัดปอ เกี่ยวข้าว เฮ็ดหมด อาตมาก็เคย นั่นคือลูกสมัยก่อน พ่อแม่บางเทื่อเฮาบ่อยากให้พ่อแม่ไปตากแดดตากนายเด้ เฮาอยากเฮ็ดให้เพิ่น ให้เพิ่นสำบายใจ ให้เพิ่นภูมิใจ ต่างกันบ่กับลูกหลานซุมื้อ ขี่แต่มอเตอร์ไซค์เล่น ขอตั้งแต่เงิน พ่อแม่เฮ็ดเวียกนี่ เฮือนอยู่ส่ำนี่ พ่อแม่ดำนาอยู่นี่ มันบ่หัวซาเจ้าเด้ ขีดโทรศัพท์เล่นอยู่นั่น โทรหาผู้บ่าวเสยพุ้นเด้มัน เห็นบ่ หมู่เจ้าสิเพิ่งไผ คันดีเด้นี่ เฮาเอาลูกน้อยมานำ เอาหลานน้อยมานำเนี่ย อาตมาดีใจเด้นี่ ถือว่าเขาฮู้จักความเติบ เขาได้เห็น เขาได้ฮู้ โยมต้องพาเขาไปเด้ อาตมาอยากบอกอันหนึ่งว่า หาเวลาไปวัด วัดบ้านเฮานี่ล่ะ วันเสาร์วันอาทิตย์ แม่ใหญ่พ่อใหญ่ญาติโยมต้องพาลูกพาหลานไปจังหัน พาเขาไปจังหัน ให้เขาได้ใส่บาตร สอนเขา นี่เด้ เป็นเรื่องต้อง เฮาต้องฝึกเขา สอนเขาก็เขาได้ฮู้จัก ได้ฮู้จักไปวัดไปวา แล้วอีกอย่างหนึ่ง ให้เขาฮู้จักผิดหวังบ้าง บ่แม่นอยากได้หยังก็หาให้ หลานบ่ทันอยากได้ แม่ใหญ่หาให้ก่อนนี่ บ่แม่นเลย ผิด เจ้าผิดแล้วนะ แม่คือกันเด้ พ่อคือกันเด้ อยากได้หยังให้เขารอคอยเวลา ทันฟ้าว ถ้าอีกจักหน่อย ให้เขาฮู้จักผิดหวังนั่น มันจะเป็นภูมิคุ้มกัน คันมันอยากได้หยังปั๊บ แม่ใหญ่หาให้ พ่อใหญ่หาให้ มันสิได้แต่เคย ได้แต่ความเคยชิน บัดมื้อหนึ่งผิดหวังน้อยๆ มันสิฆ่าตัวตายโลด เป็นศิลปะ เป็นเทคนิคในการเลี้ยงเด้ คนซุมื้อนี่ มันสิมีแต่ความเห็นแก่เนื้อแก่ตัว มีแต่ความอยากได้ จั่งซั้นญาติโยมต้องใส่ใจ เพิ่นเลี้ยงมาเลี้ยงเพิ่นตอบ รักษาวงศ์ตระกูลบ่ให้ตกต่ำ นามสกุลนี่อย่าให้เขาดูหมิ่นดูแคลนว่า นามสกุลขี้เหล้า นามสกุลขี้โบกขี้ไพ่ นามสกุลขี้คร้าน คักบ่วะเนี่ย ต้องรักษาวงศ์ตระกูล อย่าให้นามสกุลนี่ไปอยู่ในหมายจับของตำรวจ อย่าเอานามสกุลนี่ไปอยู่โรงอยู่ศาล ลูกทุกคนต้องรักษาวงศ์ตระกูลบ่ให้ตกต่ำ ทำตนให้สมควรแก่การรับทรัพย์มรดก ขยันหมั่นเพียรทำมาหากิน มีศีลมีธรรม ประหยัดอดออม พ่อแม่ผู้ใดบ่ให้ลูก ทุกคนต้องการที่สิแบ่งทรัพย์มรดกให้ตลอด ว่าแต่ลูกเป็นคนดีขยันหมั่นเพียร มีความกตัญญูกตเวที แต่คันเทิงกินเทิงเล่นขี้คร้าน ได้ 5 กิน 10 นี่ หวย คันสิโอนให้มัน มันสิขายซะบ่ มันสิกินหมดซะบ่ พ่อแม่คิดเด้นี่ อีกอันหนึ่งในคราวที่เพิ่นล่วงลับจากไป ทำบุญอุทิศให้ คือมื้อนี้ล่ะ โยมพ่อใหญ่ทวีจากไป ลูกเต้าเหล่าหลานพี่น้องทุกคน ได้ตั้งอกตั้งใจเฮ็ดให้เพิ่น บุญชนิดที่มีความสุขเป็นกำไร อาตมาเล่าเป็นกระท่อนกระแท่น เริ่มจากทานมาสู่ศีลสู่ภาวนา อ่อนน้อมถ่อมตนขวนขวายในกิจที่ชอบ ฟังธรรมแสดงธรรม อุทิศส่วนบุญ อนุโมทนาบุญ อันสุดท้าย ทำความเห็นให้ถูกต้องถูกตรง เชื่อเด้โยม ต้องมั่นใจเด้ บาปมีเด้ บาปคือความทุกข์ บาปคือความทุกข์ เฮาเฮ็ดผิดเฮ็ดพลาดกับพ่อกับแม่กับพี่กับน้อง เฮาสิทุกข์ เฮาสิเดือดร้อน นั่นคือบาป คันมันเกาะกุมจิตใจเฮาจั่งซี้ พู้นบัดใกล้ตายคือเว้ามา กรรมนิมิต กรรมนี่แปลว่าการกระทำบ่ดีบ่ชั่ว กรรมนิมิต นิมิตคือเครื่องหมาย ถ้าเครื่องหมายที่เป็นบุญเป็นกุศล เห็นภาพเจ้าของไปวัดไปวา บวชลูกบวชหลาน จังหันจังเพล ทอดกฐิน ทอดผ้าป่า ซอยบ้านซอยเมือง ในเรื่องราวที่ความถูกต้องดีงาม ใจขาดตอนนั้นปั๊บ ไปสู่สุคติ คันกรรมนิมิตฝ่ายบาป เห็นเจ้าของไปฆ่า ไปลัก ไปจี้ ไปปล้น นอกใจสามีภรรยา ใจขาดปั๊ดตอนนั้น ตกนรกไปก่อน ไปสู่อบายก่อน ถ้ากรรมนิมิตบ่เกิด ก็สิเป็นกรรมารมณ์นิมิต อาจสิบ่เห็นภาพเจ้าของ แต่เห็นอุปกรณ์ในการทำ คนเฮ็ดบุญก็มีอุปกรณ์เฮ็ด คนเฮ็ดบาปก็มีอุปกรณ์เฮ็ด ในส่วนที่เป็นบุญบัดนี้ เห็นผ้าไตรจีวร เห็นกุฏิเจ้าของเคยสร้างถวาย เห็นห้องน้ำเจ้าของเคยสร้างถวาย เห็นเขาไปนุ่งขาวห่มขาวประพฤติปฏิบัติธรรม ภาพเจ้าของบวชลูกบวชหลาน ปรากฏขึ้นจั่งซั้นปั๊บ แล้วใจขาดก็ไปสุคติ ไปสวรรค์โลด แต่คันเห็นใจสิขาดปั๊บ เห็นปืน อ้าว เห็นแห อ้าว เห็นมอง อ้าว เห็นฉมวก อ้าว เห็นไก่ตี มึง อยากหัวตั๊วบัด เห็นภาพไก่ตีตาแตกปากฉีกนี่ โว้ย พ่อใหญ่เอ้ย ผู้ใดเฮ็ดบัด พระเจ้าบ่เกี่ยว พระพรหมบ่เกี่ยว เจ้าของเฮ็ดไว้ทั้งหมด สัตว์โลกเป็นไปตามกรรมเด้ โยมฮักเจ้าของต้องฟ้าวแก้ไขเด้ เลิกเด้ เจ้าของบ่เห็นรูปเจ้าของในหั้น แต่ว่าเห็นเครื่องมือในการกระทำ ใจขาดปั๊ด เห็นภาพ ยังแห เห็นแห เห็นมอง เห็นฉมวก หมู่นี้ ปั๊บ ไปอบายเลย อันที่สาม บ่เห็นรูปเจ้าของ บ่เห็นเครื่องมือ แต่ว่าเห็นสิ่งที่ต้องไป หนทางที่ต้องไป เพิ่นว่าคตินิมิต คติแปลว่าที่ไป นิมิตแปลว่าเครื่องหมาย เห็นหยังแน่ล่ะ ถ้าเห็นกองฟืนกองไฟ เห็นการเฆ็่น การฆ่า การทรมาน ไปเลย ลงนรกเลย มันปรากฏขึ้นมาคือเฮาฝันนี่ โยมบังคับความฝันได้บ่ มื้อแลงสิฝันหยัง โยมบังคับได้บ่ เลือกได้บ่ บ่มีทาง ถ้าเห็นการเฆ็่น การฆ่า การข่มเหง การลงโทษลงทัณฑ์ กองฟืนกองไฟ ใจขาดจั่งซั้น ไปนรกเลย ถ้าเห็นแกบ เห็นแกบ เห็นข้าวลีบ เห็นน้ำเลือดน้ำหนอง เห็นถ้ำ มีกลิ่นสาบกลิ่นสาง แล้วเป็นตาหนหูหนหวย ใจขาดปั๊ดตอนนั้น ไปเกิดเป็นเปรตเลย นิมิตนั่น คตินิมิต เฮาอาจสิบ่เคยเห็นเลย แต่นั่นคือสิ่งที่มันจูงเฮาไป คือโยมฝันนี่ล่ะ ฝันสิ่งบ่เคยเห็นก็มี เปรตอสุรกายสิเห็นแกบ เห็นข้าวลีบ เห็นถ้ำ เห็นน้ำเลือดน้ำหนอง คันถ้าเห็นป่า ป่าเขียวๆ เห็นภูเขา เห็นชายน้ำ มีสนามหญ้า มีน้ำ แล้วใจขาดตอนนั้น ไปเกิดเป็นสัตว์เดรัจฉานเลย ไปเกิดเป็นสัตว์เดรัจฉาน ตามบุญตามบาป คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ เห็นก้อนเลือด เห็นคนอุ้มท้อง เกิดเป็นคนได้บัดนี้ ตายปั๊บเกิดปั๊บ เกิดเป็นคนโลด คันเห็นวิมาน เห็นสนามหญ้าที่มีลมพัดมาเย็นๆ เพิ่นเว้าจั่งซี้ ลมพัดมาเย็นๆ มีดอกไม้เกิดกลางใบ กลิ่นหอม บ่หอมแฮง หอมแบบสำบายสำบาย ลมพัดสำบายสำบาย ใจขาดบ่อนนั้นไปสวรรค์เลย เห็นโบสถ์ เห็นวิหาร เห็นเจดีย์ หมู่นั้นไปสวรรค์เลย เนี่ยโยม เพิ่นจั่งว่าให้เฮ็ดบุญ เฮ็ดกุศล เฮ็ดคุณงามความดี โดยเฉพาะเฮ็ดกับพ่อกับแม่นี่เด้อ เห็นเด็กน้อยอยู่นะ เยาวชน เว้าดีนำพ่อนำแม่ มีผู้เดียวตอนนี้ เพิ่นสิจ่มแหน่ ฮ้ายแหน่ ก็ย้อนเพิ่นหวังดีนำเฮา ต้องอดต้องทนเด้ พ่อแม่เป็นครูคนแรก เป็นเทวดา เป็นพรหม เป็นพระอรหันต์ของลูก คนที่ฮักเฮาที่สุด ห่วงเฮาที่สุดคือพ่อคือแม่ จั่งซั้นอาตมาเล่ามามื้อนี้ทั้งหมดทั้งมวลนี่ โยมเฮ็ดบุญเพื่ออุทิศไปถึงโยมพ่อใหญ่ทวีดงบัง ก็ขอให้เป็นบุญเป็นกุศล สิ่งที่ญาติโยมตั้งใจฟังอาตมามาประมาณ 1 ชั่วโมงเนี่ย อาตมาก็ว่าบรรยากาศมันพอสมควร อาจสิกระท่อนกระแท่นบ่สมบูรณ์ ก็ต้องขออภัยไว้ โยมฟังวิทยุวัดก็คือจะพอฟังได้ มีผู้ใดฟังแหน่นี่ ยกมือเบิ่ง ฟังประจำ ฟังแล้วมันเป็นบุญ บ่ต้องเชื่อ ฟังแล้วคิดพินิจพิจารณา ได้ไตร่ตรอง ได้ใคร่ครวญ คันมันเป็นไปได้ ไหว้พระ ลูกหลานของโยมพ่อใหญ่ทวีเด้อ พ่อจากไป เลือดเนื้อของพ่อก็อยู่นำเอื้อยเฮาหั่นละ อยู่นำอ้ายเฮาหั่นละ อยู่นำน้องเฮานั่นละ อยากเฮ็ดดีกับพ่อ อยากให้พ่อกินหยัง เอาให้แม่กิน อยากให้พ่อได้นุ่งได้ถือหยัง เอาให้แม่นุ่ง อยากเว้าดีนำพ่อก็เว้าดีนำแม่นี่ล่ะ เว้าดีนำเอื้อย เว้าดีนำอ้าย เว้าดีนำน้อง ฮักกันให้แม่เห็น ยิ่งพ่อจากไปเหลือแม่ผู้เดียวนี่ ลูกสิต้องตุ้มต้องโฮม ให้กำลังใจแม่หลายๆ นั่นจั่งสิคุ้มค่าในการได้เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา มื้อนี้อาตมาใช้เวลามาพอสมควร ก็ขออนุโมทนาสาธุกับญาติโยมทั้งหลาย ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดี ที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงดวงจิตวิญญาณของโยมพ่อใหญ่ทวีดงบัง คันฮู้ทราบได้ด้วยตนเองก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถสิรับฮู้รับทราบได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศลที่ลูกหลานได้สร้างได้ทำในคราวครั้งนี้ โดยการนำของโยมแม่ใหญ่ทองศรี โยมทองเลียน โยมหนูเตียน โยมนิพนธ์ โยมทองพูน ได้สร้างได้ทำพร้อมพี่พร้อมน้อง แม่ป้าพ่อลุง พ่อใหญ่แม่ใหญ่ทั้งหมดเนี่ย ฝากไปกับปวงเหล่าเทพเทวดา พระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ ไปแจ้งแก่ดวงจิตวิญญาณโยมพ่อใหญ่ทวีดงบัง ให้พ่อใหญ่เพิ่นได้รับฮู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอให้พ้นไปจากทุกข์ หากว่ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นจงสะท้อนย้อนกลับ มาปกปักรักษาคุ้มครองญาติโยมสู่คน ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ โดยทั่วกันทุกท่านทุกคนเทอญ สาธุดังๆ จักสามเทื่อ ของอยู่ไส